द्रोण प्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतान् సమవేతాన్ కురునితి. భీష్ముడు, ద్రోణుడు మరియు ఇతర భూపాలకుల సమక్షమున భగవానుడు ఇట్లు పలికెను. ఓ పార్థ, ఇచ్చట సమావేశమై ఉన్నటువంటి కురువంశీయులందరినీ గాంచును. తత్ర పశ్యాన్ స్థితాన్ పార్థః పితృనత పితామహాన్ ఆచార్యాన్ మాతులాన్ భాతృన్ పుత్రాన్ పౌత్రాన్ సఖిన్స్తదా శ్వశూరాన్ హృదయచ్చైవ సేనయోరుభయోరపి. ఇరుపక్షపు సేనల నడుమ నిలిపిన అర్జునుడు అచ్చట తండ్రులను, తాతలను, గురువులను, మేనమామలను, సోదరులను, పుత్రులను, మనుమలను, మిత్రులను, మామలను, హితులను గాంచెను. తాన్ సమీక్ష్య స కౌంతేయ సర్వాన్ బంధూనవస్థితాన్ కృపయా పరయా విష్ణు విషీదన్నిబ్రవీత్. నానాలను మిత్రులను గాంచినంతట కుంతీపుత్రుడైన అర్జునుడు దయార్థ హృదయుడై ఇట్లు పలికెను. అర్జున ఉవాచ దృష్ట్వేమం స్వజనం కృష్ణ యుయుత్సం సముపస్థితం సీదంతి మమ గాత్రాని ముఖం చ పరిశుష్యతి. అర్జునుడు పలికెను, ప్రియమైన ఓ కృష్ణ, యుద్ధోత్సాహముతో నా ఎదుట నిలిచిన మిత్రులను, బంధువులను గాంచి నా శరీరావయములు కంపించుచున్నవి, నోరు ఎండిపోవచున్నది. పేపదుచ్ఛా శరీరే మే రోమహర్షచ్చ జాయతే గాండీవం సంస్రతే హస్తాత్ త్వక్చైవ పరిదహ్యతే. నా దేహమంతయు కంపించుచున్నది, నాకు రోమాంచమగుచున్నది. గాంధీవ ధనస్సు నా చేతి నుండి జారిపోవచున్నది, నా చర్మము మండిపోవచున్నది. నచ శక్నోమ్యవస్థాతుం భ్రమతీవ చ మే మనః. అమృత మాతాజీ, మీరు మ్యూట్ లోకి వెళ్ళిపోయారు. మాతాజీ. నిమిత్తాని చ పశ్యామి విపరీతాని కేశవ. కేశి అని రాక్షసుని సంహరించిన ఓ కృష్ణ, నేను ఇప్పుడు ఏమాత్రము నిలబడలేకపోవచ్చున్నాను. నన్ను నేను మర్చిపోవచ్చున్నాను. నా మనస్సు చెలించుచున్నది. కేవలము విపరీతములనే నేను గాంచుచున్నాను. నచ శ్రేయోను పశ్యామి న హత్వా స్వజనమాహవే న కాంక్షే విజయం కృష్ణ నచ రాజ్యం సుఖాని చ. ప్రియమైన ఓ కృష్ణ, ఈ యుద్ధమునందు నా స్వజనమును చంపుట ద్వారా ఏ విధముగా శ్రేయస్సు కలుగగలదో నేను గాంచలేకున్నాను. తదనంతర విషయమును గాని, రాజ్యమును గాని, సుఖమును గాని నేను వాంఛింపలేకున్నాను. కిన్నో రాజ్యేన గోవింద కిం భోగైర్జీవితేన వా యేషామర్తే కాంక్షితం నః రాజ్యం భోగా సుఖాని చ తయిమేవ స్థితా యుద్ధే ప్రాణాం త్యక్త్వా ధనాని చ ఆచార్యా పితరా పుత్రాః సదైవ చ పితామహః మాతులా శ్వాశురా పౌత్రాః శాలాస్యం బందినస్తదా ఏతాన్న హంతుమిచ్ఛామి జ్ఞతోపి మధుసూదన అపి త్రైలోక్య రాజ్యస్య హేతో కిం ను మహీ కృతే నిహత్య దాతరాష్ట్రాన్న కా ప్రీతి స్యాత్ జనార్దన. ఓ గోవింద, మేమెవరికి కొరకు రాజ్యమును, సుఖమును, చివరకు జీవనమును సైతము కోరుచున్నామో వారందరూ ఈ యుద్ధ రంగమున నిలిచి ఉండగా ఆ రాజ్యాదుల వలన మాకు కలుగు ప్రయోజనమేమి? ఓ మధుసూదన, ఆచార్యులు, తండ్రులు, పుత్రులు, తాతలు, మేనమామలు, మామలు, మనుమలు, భావమరుదులు, ఇతర బంధువులందరినూ తమ ఆస్తులను మరియు ప్రాణములను విడిచిపెట్టుటకు సంసిద్ధులై నా ఎదుట నిలబడి నన్ను చంపగోరినను నేనెందులకు వారిని చంపగోరవలెను? ఓ జనార్దన, ఈ దరిద్రి విషయం అటుంచి ముల్లోకములను పొందినను నేను వారితో యుద్ధము చేయుటకు సిద్ధముగా లేను. ధృతరాష్ట్రుని తనయులను వధించుట వలన మేమెట్టి ఆనందమును పొందగలము? పాపమేవాదశ్రయేదస్మాన్ హత్వైతాన తతాయినః తస్మాన్నర్హా భయం హంతుం దాతరాష్ట్రాస్వబాంధవాన్ స్వజనం హి కథం హత్వా సుఖినః స్యామ మాధవ.
ఇట్టి దుర్మార్గులను చంపినచో మాకు పాపమే సంక్రమించును. కావున ధృతరాష్ట్రుని తనయులను మరియు మా స్నేహితులను సంహరించుట మాకు ఉచితము కాదు. లక్ష్మీపతివైన ఓ శ్రీకృష్ణ, స్వజనమును చంపుట వలన మాకు కలుగు లాభమేమి? ఆ కార్యముచే మేమెట్లు సుఖమును పొందగలము? యద్యప్యేతేన పశ్యంతి లోభోపహత చేతసః కులక్షయ కృతం దోషం మిత్రద్రోహే చ పాతకం కథం న జ్ఞేయమస్మాభిః పాపదస్మాన్ నివర్తితుం కులక్షయ కృతం దోషం ప్రపశ్యద్భిర్జనార్దన. ఓ జనార్దన, లోభపూర్ణ చిత్తము కలిగిన వీరందరూ కుల సంహారమునందు గాని, బంధువులతో కలహమునందు గాని దోషమును గాంచకున్నను, వంశనాశనమునందు దోషమును గాంచగలిగిన మేమెందులకు ఇట్టి పాప కార్యమునందు నియుక్తము కావలెను? కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనః ధర్మే నష్టే కులం కృత్స్నం అధర్మో విభవత్యుత. కులక్షయము వలన శాశ్వతమైన వంశం ఆ విధముగా మిగిలిన వారు అధర్మ వర్తనులు. మాతాజీ 1 minute ఒకసారి మ్యూట్ చేద్దాం. హరే కృష్ణ. మాతాజీ మిమ్మల్ని అన్మ్యూట్ చేసుకోండి మాతాజీ. నేను మ్యూట్ ఆల్ చేసేసాను. ఓకే ప్రభుజీ. మాతాజీ 39 మళ్ళీ చదవండి. కులక్షయే ప్రణశ్యంతి కులధర్మా సనాతనః ధర్మే నష్టే కులం కృత్స్నం అధర్మో విభవత్యుత. కులక్షయము వలన శాశ్వతమైన వంశాచారము నశించిపోవును. ఆ విధముగా వంశమున మిగిలిన వారు అధర్మ వర్తను లగుదురు. కులక్షయే ప్రణశ్యంతి అధర్మాభిభవాత్ కృష్ణ ప్రదుష్యంతి కులస్త్రియః స్త్రీషు దృష్ట్వా సుభాష్ణేయ జాయతే వర్ణ సంకరః. ఓ కృష్ణ, వంశమునందు అధర్మము ప్రబలమగుట వలన కులస్త్రీలు చెడిపోవుదురు. ఓ వృష్ణి వంశ సంజాతుడా, అట్టి కులస్త్రీ పతనము వలన అవాంఛనీయ సంతానము వృద్ధి నందును. సంకరో నరకాయైవ కులజ్ఞానాం కులస్య చ పతంతి పితరో హేషాం లుప్తపిండోదక క్రియాః. అవాంఛిత సంతానము వృద్ధి అగుట వలన కుటుంబము వారు కుటుంబ ఆచారమును నష్టపరిచిన వారును ఇరువురికి నరకప్రాయము సంప్రాప్తించును. పిండోదక క్రియలు సంపూర్ణముగా ఆపివేయబడుటచే అట్టి అధర్మ కుటుంబములకు చెందిన పితరులు పతనమునందురు. దోషైరైతై కులజ్ఞానాం వర్ణసంకరకారకైః ఉత్స్యాదంతే జాతి ధర్మాః కులధర్మా చ శాశ్వతాః. దుష్ట చర్యల చేత కులాచారములు నశింపజేసి అవాంఛనీయ సంతానమునకు కారణమగు వారి పాపకర్మల చేత అన్ని రకముల కులధర్మములు మరియు జాతి ధర్మములు నాశనమగును. ఉత్సన్న కులధర్మాణాం మనుష్యానాం జనార్దన నరకే నియతం వాసః భవతీత్యనుశుశ్రుమా. ఓ కృష్ణ జనార్దన, కులధర్మములను నాశనము చేయవారు శాశ్వతముగా నరకలోక నివాసులగుదురని గురు శిష్య పరాగతముగా నేను విని ఉంటిని. అహో బత మహత్పాతం కర్తుం యవసితా వయం యద్రాజ్య సుఖలోభేన హంతుం స్వజనముద్యతాః. అహో, ఎంత విచిత్రము! ఘోరమైన పాపకర్మలను చేయుటకు మేము సిద్ధపడుతుంటిమి. రాజ్య సుఖమును అనుభవింపవలెననడి ఆశతో మేము స్వజనమును వధింపగోరుచున్నాము. యది మామా ప్రతీకారం అశస్త్రం శస్త్రపానయః దాతరాష్ట్రే రణే హన్యః తన్మే క్షేమతరం భవేత్. ఒకవేళ శస్త్రధారులైన ధృతరాష్ట్రుని పుత్రులు నిరాయుధుడును మరియు ప్రతీకారము చేయనివాడను అగు నన్ను రణరంగమున వధించినచో అది నాకు క్షేమకరమే కాగలదు. ఏవముక్త్వార్జునః సంగే తతోపస్థ-ఉపావిశత్ విసృజ్య సశరం శాపం శోక సంవిఘ్నమానసః.
సంజయుడిట్లు పలికెను. అర్జునుడు రణరంగమునందు ఆ విధముగా పలికి ధనుర్బాణములను ప్రక్కగా పడవేసి దుఃఖముచే కల్లోలితమైన మనస్సు కలవాడే రథమునందు చతికిలబడెను. హరి ఓం తత్సత్ ఇతి శ్రీమద్భగవద్గీతాసూపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే అర్జున విషాద యోగో ప్రభావతి మాతాజీ. హరే కృష్ణ ప్రభావతి మాతాజీ. నృసింహ కవచం వక్ష్యే ప్రహ్లాదేనోదితం పురా సర్వరక్షాకరం పుణ్యం సర్వోపద్రవనాశనం. సర్వసంపత్కరం చైవ స్వర్గమోక్షప్రదాయకం ధ్యాత్వా నృసింహం దేవేశం హేమసింహాసనస్థితం. వివృతాస్యం త్రినయనం శరదిందు సమప్రభం లక్ష్మ్యాలింగిత వామాంగం విభూతిభిరుపాశ్రితం. చతుర్భుజం కోమలాంగం స్వర్ణకుండల శోభితం సరోజ శోభితోరస్కం రత్నకేయూరముద్రితం. తప్త కాంచన సంకాశం పీత నిర్మల వాససం ఇంద్రాదిసురమౌలిస్థ స్ఫురన్మాణిక్య దీప్తిభిః. విరాజిత పదద్వంద్వం శంఖచక్రాదిహేతిభిః గరుత్మతా చ వినయాత్ స్తూయమానం ముదాన్వితం. స్వహృత్కమల సంవాసం కృత్వా తు కవచం పఠేత్ నృసింహో మే శిరః పాతు లోకరక్షార్థ సంభవః. సర్వగోపి స్తంభవాసః ఫాలం మే రక్షతు ధ్వనిం నృసింహో మే దృశౌ పాతు సోమసూర్యాగ్నిలోచనః. స్మృతిం మే పాతు నృహరి మునివర్యస్తుతి ప్రియః నాసం మే సింహనాసస్తు ముఖం లక్ష్మీ ముఖప్రియః. సర్వవిద్యాదిపః పాతు నృసింహో రసనాం మమ వక్త్రం పాత్విందువదనం సదా ప్రహ్లాదవందితః. నృసింహః పాతు మే కంఠం స్కందౌ భూభరాంతకృత్ దివ్యాస్త్రశోభితభుజో నృసింహః పాతు మే భుజౌ. करौ मे देववरदो नृसिंहः पातु सर्वतः हृदयं योगी साध्यश्च निवासं पातु मे हरिः मध्यं पातु हिरण्याक्ष वक्षः कुक्षिविदारणः नाभिं मे पातु नुरहरिः स्वनाभि ब्रह्म संस्तुतः ब्रह्मांडकोटयः कट्यां यस्यासौ पातु मे कटिं गुह्यं मे पातु गुह्यानां मंत्राणां गुह्यरूपदृक् ऊरु मनोभवः पातु जानुनी नररूपधृक् जंगे पातु धराबर हर्तायोऽसौ नृकेसरी सुरराज्यः प्रदः पातु पादौ मे नुरहरीश्वरः सहस्रशीर्षः पुरुषः पातु मे सर्वशस्तनुम् महोग्रह पूर्वतः पातु महावीराग्रजोग्नितः महाविष्णुर्दक्षिणे तु महाज्वालास्तु नैऋतौ पश्चिमे पातु सर्वेषु दिशि मे सर्वतो मुखः नृसिंहः पातु वायव्यां सौम्यां भूषण विग्रहः ईशान्यं पातु भद्रो मे सर्वमङ्गलदायकः संसारभयतः पातु मृत्युर्मृत्युर्मुकेसरी इदं नृसिंह कवचं प्रह्लादमुखमण्डितं भक्तिमान् यः पठे नित्यं सर्वपापैः प्रमुच्यते
పుత్రవాన్ ధనవాన్ లోకే దీర్ఘాయురుపజాయతే యం యం కామయతే కామం తం తం ప్రాప్నోత్య సంశయం సర్వత్ర జయమాప్నోతి సర్వత్ర విజయీ భవేత్ భూమ్యంతరిక్ష దివ్యానాం గ్రహాణాం వినివారణం వృశ్చికోరగ సంభూత విశాపహరణం పరం బ్రహ్మ రాక్షస యక్షాణాం దూరోత్సారణ కారణం భూర్జేవా తలపాత్రేవ కవచం లిఖితం శుభం కరమూలే ధృతం येन సిద్ధేయుః కర్మ సిద్ధయః దేవాసురమనుష్యేషు స్వం స్వమేవ జయం లభేత్ ఏకసంధ్యం త్రిసంధ్యం వా యః పఠేన్నియతో నరః సర్వమంగళమాంగళ్యం భుక్తిం ముక్తిం చ విందతి ద్వాత్రిశంతి సహస్రాణి పఠేత్ శుద్ధాత్మనాం నృణాం కవచస్యాస్య మంత్రస్య మంత్రసిద్ధిః ప్రజాయతే అనేన మంత్రరాజేన కృత్వా భస్మాభిమంత్రణం తిలకం విన్యసేద్యస్తు తస్య గ్రహభయం హరేత్ త్రివారం జపమానస్తు దత్తం వార్యాభిమంత్ర్య చ ప్రాశయేద్యో నరో మంత్రం నృసింహ ధ్యానమాచరేత్ తస్య రోగాః ప్రణశ్యంతి ఏ చ కుక్షి సంభవాః గర్జంతం గర్జయంతం నిజ భుజపటలం స్ఫోటయంతం హఠంతం రూప్యంతం తాపయంతం దివి భువి తితిజం క్షేపయంతం క్షిపంతం క్రందంతం రోషయంతం దిశి దిశి సతతం సంహరంతం భరంతం వీక్షంతం ఘూర్ణయంతం కరనికరశతై దివ్యసింహం నమామి इति श्री ब्रह्मांड पुराणे प्रह्लादोक्तं श्री नृसिंह कवचं संपूर्णम्। जय नरसिंह श्री नरसिंह जय जय नरसिंह प्रह्लादेश जय पद्म मुख पद्म भृंग उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युर्नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युर्नमाम्यहम् उग्रं वीरं महाविष्णुं ज्वलन्तं सर्वतोमुखं नृसिंहं भीषणं भद्रं मृत्युर्मृत्युर्नमाम्यहम् अपराध सहस्राणि क्रियन्ते अहर्निशं मया दासोह इति मां मत्वा क्षमस्व मधुसूदन प्रतिज्ञ तव गोविन्द न मे भक्ता प्रणश्यति इति संस्मृत्य प्राणान् सन्धारयामि अहम्। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। हरे कृष्ण प्रभु जी। हरे कृष्ण। हरे कृष्ण अंदर की हरे कृष्ण। हरे कृष्ण నా పేరు కమలేశ గోవింద దాస। సో నేను ఈ రోజు నుంచి 18 రోజుల దాకా మీకు భగవద్గీత చెప్పేదానికి ప్రయత్నిస్తాను। సో అజ్ఞానినైనప్పటికీ కూడా నాకు ఈ మహత్కార్యాన్ని కోసం ఎంచుకునే దానికోసమని నేను నా శిక్షక గురువు అయిన హిస్ గ్రేస్ నామనిష్ఠా ప్రభు పాదాలకు నేను ఎల్లప్పటికీ నిలబడి ఉన్నాను। మరియు అల్పజ్ఞానినైనప్పటికీ కూడా నాకు దీక్ష ఇచ్చిన దానికోసమని నా గురువు గారైన శ్రీ జయపతాక్ మహారాజుల వారికి పాదాలకు నేను ఎల్లప్పుడూ రుణపడి ఉంటాను। మరియు దేవాది దేవుడు శ్రీకృష్ణుడు మరియు హరే కృష్ణ మహామంత్రం గురించి అవగతం చేసిన దానికోసమని పరమ పూజ్యులైన శ్రీల ప్రభుపాదుల వారికి నేను ఎల్లవేళలా రుణపడి ఉంటాను। మరియు ప్రతి ఒక్క వాలంటీర్ ప్రతి ఒక్క కృష్ణ భక్తుడికి పేరు పేరున మీ పాదాలందరికీ కూడా నా శిరసాభివందనాలు। దయచేసి నేను బ్లెస్ చేయండి, ఆశీర్వదించండి, సో దట్ రైట్ వర్డ్స్ రైట్ టైంలో రైట్ స్పిరిట్ లో వచ్చేలాగా। ఓం అజ్ఞానతిమిరంధస్య జ్ఞానాంజనశలాకయ చక్షురున్మిళితం येन తస్మై శ్రీ గురవే నమః। శ్రీ చైతన్య మనోభీష్టం స్థాపితమైన భూతలే స్వయం రూప కదా మహ్యం దదాతి స్వపదాంతికం। హే కృష్ణ కరుణా సింధో దీనబంధో జగత్పతి గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే తప్త కాంచన గౌరాంగి రాధే వృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియ। వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ
पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। नमः ओम विष्णुपदाय कृष्णप्रेष्ठाय भूतले श्रीमते जयपताका स्वामिनित्य नाम्नि नमो आचार्य पदाय निताय कृपदाय गौरकथा दामदाय नगर ग्राम तारिणी नमः ओम विष्णुपादाय कृष्णप्रेष्ठाय भूतले श्रीमतेर भक्ति वेदांता स्वामिन इति नाम्नि नमस्ते सरस्वती देवी गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवास आदि गौर भक्तवृंद। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम రామ రామ హరే హరే. ఒకవేళ నేను ఏదైనా మధ్యలోని మిస్టేక్స్ ఏదైనా పొరపాట్లు ఏమైనా చేస్తే దయచేసి నన్ను మన్నించండి. నాది తెలుగు నేను చదివేదానికి రాసేదానికి నాకు రాదు, కాబట్టి ఇంగ్లీష్లో నేను చదువుతాను స్లైడ్స్, కానీ ఎక్స్ప్లెయిన్ మాత్రం నేను తెలుగులోనే చేస్తాను. ఓకే, సో మనం 18 రోజుల్లో 18 అధ్యాయాలు భగవద్గీత, దాని గురించి మనం ఇప్పుడు తెలుసుకుందాము. యాక్చువల్గా భగవద్గీత అనేది ఏంటి అని అంటే, మనకి ఒక జీవిత కాలం సరిపోతుంది భగవద్గీతలో ఏమి రాస్తున్నారు అదంతా కూడా అర్థం చేసుకొని మనం తెలుసుకోవాలి అని అంటే, కూడా దాన్ని ఆచరించాలి అని అంటే అవన్నిటినీ కూడా మనకి ఏంటి అని అంటే చాలా కాలం పడుతుంది అనమాట. కాకపోతే ఇప్పుడు ఏంటి అని అంటే మనం ఒక సిస్టమాటిక్ స్టడీ, ఇప్పుడు ఫస్ట్ డే నుంచే మనం అంతా కూడా చేయలేము కాబట్టి 18 రోజుల్లో 18 అధ్యాయాలు, ఒక రోజుకి ఒక అధ్యాయం చొప్పున మనం నేర్చుకునేదానికి ప్రయత్నిద్దాం. ఈ భగవద్గీత అంతా కూడా అభయ చరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు, అతను ఫౌండర్ ఆచార్య అంతర్జాతీయ కృష్ణ చైతన్య సంస్థ, అనగా ఇంటర్నేషనల్ సొసైటీ ఫర్ కృష్ణ కాన్షియస్నెస్, అంటే ఇస్కాన్. మీరు ఎక్కడ హరే రామ హరే కృష్ణ మందిరం అనేది మీరు వినుంటారో దానన్నిటికీ కూడా సంస్థాపకాచార్యులు మొత్తం ప్రపంచం మొత్తంలోని మనకి అనంత కోటి గుడులు ఉన్నాయి. దానన్నిటికీ కూడా సంస్థాపకాచార్యులు ఎవరు అని అంటే అభయ చరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు. అతను సంస్థాపించిన ఇది మందిరం, ఇది అంతర్జాతీయ కృష్ణ చైతన్య సంస్థ. సో అతను ఇచ్చిన భాష్యం అనే దాన్ని బట్టి మనం ఇక్కడ భగవద్గీత అది మనం మాట్లాడుకుంటున్నాం. దాన్ని భగవద్గీత యథాతథము అని అంటారనమాట. ఎందుకు భగవద్గీత యథాతథం మాత్రమే, ఎందుకు మిగతా భగవద్గీతలు ఎందుకు కాదు అంటే దానికి కూడా ఆన్సర్ ఉన్నది. భగవద్గీత యథాతథం అనేది అది మాత్రమే యాక్చువల్గా ఆథరైజ్డ్ కామెంటరీ. ఎందుకు అని అంటే ప్రతి ఒక్కరు కూడా మనకి చాలా చాలా రకాలుగా భగవద్గీతలు దొరుకుతాయి. మనం బుక్ షాప్కి వెళ్ళి భగవద్గీత కావాలి అని అంటే మనకి వెరైటీ ఆఫ్ భగవద్గీతలు దొరుకుతాయి. ప్రతి ఒక్క ఆథర్ ఏంటి అని అంటే తన ఓన్, అతనికి ఏది నచ్చుతుందో అది అతను రాస్తూ ఉంటారు. సో మీరు కావాలనంటే మీరు ఒకసారి మీరు కూడా మీరు దీంట్లోని కామెంటరీ బాక్స్ లోని మీరు రాయొచ్చు. సో మీరు కామెంటరీ బాక్స్ లోని మీరు రాయొచ్చు. సో మీకు ఏంటి భగవద్గీత మీ ప్రకారంగా ఏంటి అనిపిస్తోంది, భగవద్గీత సారాంశం ఏంటి, మీరు దయచేసి కామెంటరీ బాక్స్ లో కింద రాయొచ్చు. చాట్ బాక్స్ లోని మీకేమనిపిస్తోంది భగవద్గీత సారాంశం. మీరందరూ కూడా ఎక్కడో దగ్గర ఎప్పుడోకప్పుడు భగవద్గీత వినే ఉంటారు. సో భగవద్గీత సారాంశం మీ ప్రకారంగా ఏంటి అనేది మీరు దయచేసి ఇక్కడ కామెంటరీ బాక్స్ లో పెట్టండి. ఓకే, హిందూ ధర్మం ఫర్ కామన్ మ్యాన్, ధర్మం. ఓకే, యా, లైఫ్ ఫర్ లైఫ్, వే ఆఫ్ లివింగ్ లైఫ్. ఓకే, the tremendous treasury about human life, ocean of knowledge, moral. Okay, Srishti Rahasyam. Okay, the way of leading life, how to live. Holy book tells lesson for life, how to live. Okay, how to be in our life and follow dharma. Dharma ni elaga manam paalichachu. Strategic management. Oh, Hari bol. Okay, life mantra. Okay, Sanmarga Darshini. Okay, మానవునిలో విచక్షణ జ్ఞానాన్ని, ఓకే, విచక్షణ జ్ఞానం చెప్పేదానికి జీవిత సత్యాలు. ఓకే, మనం నిత్యం జీవితం. ఓకే, when you read Bhagavad Gita you can directly have concentration, knowing God. Okay, good. Universal true mean, dharmo rakshati rakshitah. Okay, it's a guide, philosopher. How can we use brain to lead happy life, way of living life? Krishna advice to Arjuna on life. ఓకే, చాలా మంది ధర్మం గురించి రాశారు, బట్ ధర్మం అని అంటే ఏంటి? చాలా మంది ధర్మం అనేది రాశారు, గుడ్, కానీ ధర్మం అనగా ఏంటి?
to know ourselves from where we have come. Okay, knowing ourselves and our soul of our inner. Okay. Okay, anyway, so dharmam is samanatvam towards all. Okay, samanatvam అంటే అది ఈక్వాలిటీ అవుతుంది. అది ధర్మం ఈజ్ మంచి. మంచి అని అంటే అది మంచితనం అవుతుంది. అది హార్డ్ టు ఎక్స్ప్లెయిన్ ఇన్ 2 or 3 lines. ధర్మ ఈజ్ ద వే ఆఫ్ ఎ మ్యాన్. ఓకే, డూ నాట్ హార్మ్ అదర్స్, అది అహింస అవుతుంది. అది మంచి చేయడం తెలిపేది, అది మంచితనం అవుతుంది. అది కర్మ అంటే కర్మనే, సన్మార్గం, రైటియస్నెస్. ఓకే, లివింగ్ విత్ మోరల్స్. ఓకే, బోత్ గుడ్ అండ్ బ్యాడ్ ఆఫ్ ఎవ్రీ వన్. ఒక మనిషి జీవితం ఎలా ఉండాలో నేర్పించేది. ఓకే, రియలైజింగ్ ఎటర్నల్ ట్రూత్, అవర్ రెస్పాన్సిబిలిటీ. ఓకే, ఎనీవే, సో మనం దాని గురించి డిస్కస్ చేద్దాంలేండి. ఓకే, చాలండి. సో మనం దాని గురించి ఇప్పుడు డిస్కస్ చేద్దాము, ధర్మం అంటే ఏంటి అని. ఓకే, బట్ ఒక చిన్న రిక్వెస్ట్, మీ ప్రకారంగా ఏదైతే భగవద్గీత సారాంశం అనుకుంటున్నారో ఒక డైరీ కానీ ఒక నోట్బుక్ లో కానీ ఎక్కడైనా దయచేసి రాసుకొని, ఈరోజు డేట్ తో పాటు రాసుకోండి. 5th of July. మనం 18 రోజులు అయిపోయినాక, మనం 18th డే అయిపోయినాక మళ్ళీ ఒకసారి ఆ బుక్ ని తీసి మనం చూద్దాము. మనకి యాజ్ పర్ మన ప్రకారంగా భగవద్గీత సారాంశం ఏదైతే అనుకున్నామో, మనకి ఫైనల్లీ భగవద్గీత అంతా వినిన తర్వాత భగవద్గీత సారాంశం అదేనా, లేకపోయినా వేరే ఇంకేదైనా ఉందా అనేది మనం చూద్దాం. ఓకే, సో ఇక్కడ మనకు చెప్పబడింది ఏంటి అని అంటే, ప్రతి ఒక్క ఆథర్ చాలా మంది చెప్పేది ఏంటి అని అంటే, భగవద్గీత తలకు సారాంశం ఏదైనా ఒక్క శ్లోకం చెప్పండి అని అంటే, కర్మణ్యేవాధికారస్య మా ఫలేషు కదాచనః అని చెప్తారు. అంటే కర్మని చేయండి, బట్ ఫలితాన్ని ఆశించద్దు అని. బట్ ఒకటి గుర్తుపెట్టుకోవాల్సింది ఏంటి అని అంటే, ఎవరైనా సరే కూడా లాస్ట్ గా ఫైనల్ స్టేట్మెంట్, ఇప్పుడు కోర్టులో కూడా ఫైనల్ గా ఏదైనా సరే కూడా ఒక వెర్డిక్ట్ పాస్ చేయాలి అని అంటే జడ్జి లాస్ట్ లో పాస్ చేస్తారు. మధ్యలో దాని సారాంశం చెప్పేసి సరే ఇంకా మాట్లాడదాము దాని గురించి అని ఎవరు ఉండరు. సో కృష్ణుడు ఒకవేళ భగవద్గీతలోని సారాంశం ఒకవేళ కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన అయిందంటే అది లాస్ట్ శ్లోకం అయింటుంది. ఇది కానీ కృష్ణుడు లాస్ట్ శ్లోకం లాగా చెప్పలేదు దాన్ని. సో ఫైనల్ గా ఏదైతే చెప్పారో కృష్ణుడు, అది భగవద్గీత తలకు సారాంశం అవుతుంది. ఎవరైనా సరే కూడా ఫైనల్ కామెంటరీ ఏదైతే ఉంటుందో అది తను చెప్పాలనుకునేది సమ్మరైజ్ చేసి చెప్తారనమాట. అండ్ భగవద్గీత అనేదేమి ఒక ఇల్లాజికల్ బుక్ అయితే కాదు, అది కంప్లీట్ లాజికల్ బుక్ అది. సో కృష్ణుడు అతను ఏదైతే చెప్పాలనుకున్నారో ఫైనల్ గా అతను చెప్పేదాన్ని అది చరమ శ్లోకం అంటారు. అది సో దాంతో ఎండ్ చేస్తారనమాట. ఇది నా అంటే సమ్మరీ ఆఫ్ భగవద్గీత అనేసి ఆ రకంగా ఎండ్ చేస్తారు. సో మనం ఇన్ డ్యూ కోర్స్ ఆఫ్ టైం ఈ 18 రోజుల్లో మనం తెలుసుకుందాం భగవద్గీత సారాంశం ఏంటి అని. ఓకే, కొంతమంది అంటారు భగవద్గీతకి చాలా చాలా మీనింగ్స్ వాళ్ళు డిరైవ్ చేసుకొని ఫైనల్ గా భగవద్గీత అది చెప్పాలనుకుంటున్నారు. సో మనం లాస్ట్ లోని 18 days అయినాక మనం తెలుసుకుందాము భగవద్గీత తలకు ఒరిజినల్ సమ్మరీ ఏంటి, కృష్ణుడు ఏం చెప్పాలనుకున్నారు అర్జునుడికి లేక మనకి అనే దాని పని లాస్ట్ లో చూద్దాం. ఓకే, సో ప్రతి ఒక్కరు కూడా వాళ్ళ వాళ్ళ ఓన్ ఒపీనియన్స్ చెప్పున్నారు. దానివల్ల ప్రతి ఒక్కరు వాళ్ళకి ఏదైతే చెప్పాలనుకుంటున్నారో, ఏదైతే వాళ్ళు దాన్ని హైలైట్ చేయాలనుకుంటున్నారో దాన్నే చెప్పేసి భగవద్గీతని సమ్మరీ ఆఫ్ భగవద్గీత ఇది అని చెప్పనంటున్నారు అనమాట. కాబట్టి అది కరెక్ట్ ఒపీనియన్ కాదు. అది యాక్చువల్ గా భగవద్గీత అనేది ఒక గురు శిష్య పరంపరలోనే రావాలి. దాన్ని డిసిప్లిక్ సక్సెషన్ అంటారు. గురు శిష్య పరంపర, గురు శిష్య పరంపరలో వచ్చేదే బోనఫైడ్ భగవద్గీత అండ్ వాళ్ళే కరెక్ట్ గురువులు. కాబట్టి ఈ రకంగా వచ్చిన దాన్ని, ఆ రకంగా వచ్చిన భగవద్గీత మనకి ఒక గురు శిష్య పరంపరలో వచ్చింది. అభయచరణ భక్తి వేదాంత స్వామి శ్రీల ప్రభుపాదుల వారు ఈ బ్రహ్మ సాంప్రదాయం అనే దాంట్లోని 32వ గురు. కాబట్టి అతని ద్వారా రచించబడినది మనకి భగవద్గీత యథాతథం. శ్రీల ప్రభుపాదుల వారు అతను చాలా చిన్నప్పటి నుంచి కూడా అతను కృష్ణుడు అంటే చాలా చాలా భక్తి శ్రద్ధావంతా ఉండేది. అతను తన గురువుని చాలా చిన్న వయసులోనే అంటే కాలేజ్ చదువుకునే రోజుల్లో కలిశారు. బట్ అప్పుడు ఏంటి అని అంటే అతను గాంధీ తలకు ఫాలోవర్ అతను. కాబట్టి అహింసా మార్గాన్ని మనం ఎంచుకోవాలి, దేశానికి
ఫ్రీడమ్ వచ్చేంత దాకా, అంటే ఇండిపెండెన్స్ వచ్చేంత దాకా మనం ఇవంతా చేసేది కరెక్ట్ కాదు అనే ఆ అభిప్రాయంతో ఉండేవారు. కానీ ఎప్పుడైతే అతను తన గురువు అయిన మనకి సరస్వతి భక్తి సిద్ధాంత సరస్వతి గోస్వామి మహారాజ్ని కలిశారో అప్పుడు అతను తెలుసుకున్నారు, ఇతను నార్మల్ పర్సన్ కాదు, ఇతను చాలా గొప్ప వ్యక్తి ఇతను అనే విషయాన్ని తెలుసుకొని అతని ఆజ్ఞ మేరకు ఇతను అంతర్జాతీయ కృష్ణ చైతన్య సంస్థ, అంటే అప్పటికి అది గౌడియ మఠ్ లాగా అనమాట, చాలా చిన్న ప్లేస్ లో మాత్రమే కొంతమందికి మాత్రమే తెలిసిండేది అది. ఆ రకంగా అతను భక్తిని అంతా కూడా నలుగురికి వ్యాపించేలాగా చేయాలి అనే ఒక ఉద్దేశంతోని అతను ప్రయత్నించేవారు. కానీ అతను గురు మహారాజు అతనికి చాలా సార్లు చెప్పేవారు అనమాట, ప్రతి ఒక్కరు కూడా అమెరికానే ఫాలో అవుతున్నారు, నువ్వు అమెరికాకి వెళ్ళి ఈ ప్రీచింగ్ అనేది చెయ్యాలి అని అతనికి చాలా సార్లు చెప్పేవారు. కానీ ప్రతిసారి ఆయన సరే వెళ్తాను, ఇప్పుడు కాకపోయినా సరే కూడా తర్వాతైనా వెళ్తాను అన్నట్టుగా అనుకునేవారు. ఎందుకనంటే అతను గృహస్థ లైఫ్ లో ఉండేవారు, అతనికి భార్య పిల్లలు కూడా ఉండేవారు. కాబట్టి ఆయన చాలా కాలం దాకా అది చేయలేకపోయేవారు. కానీ ఎప్పుడైతే అతనికి 79 ఏళ్ళు వచ్చిందో అప్పుడు అతను రియలైజ్ అయ్యారు, లేదు ఇంకా నేను నా గురువు చెప్పిన ఆజ్ఞను నేను ఇప్పుడు పాటించాలి అని 79 ఏళ్ల వయసులోని శ్రీల ప్రభుపాదుల వారు 69 ఏళ్ల వయసులోని 69 ఏళ్ల వయసులోని అతను అమెరికాకి, అది కూడా ఏంటి అని అంటే ఒక నార్మల్ కార్గో షిప్, ప్యాసింజర్ షిప్ కూడా కాదు, కార్గో షిప్ లో వెళ్ళారు. ఆ షిప్ లోని శ్రీల ప్రభుపాదుల వారికి 2 సార్లు హార్ట్ అటాక్ అంటే గుండెపోటు కూడా వచ్చింది. కానీ స్టిల్ శ్రీల ప్రభుపాదుల వారు ఏంటి అని అంటే ఒక స్ట్రాంగ్ డిటర్మినేషన్ తోని అమెరికాకి వెళ్ళారు. అక్కడ మనం ప్రచారం చెయ్యాలి అని చెప్పని కేవలం 40 రూపాయలు ఇండియన్ కరెన్సీతో పాటు, ఆ డబ్బులు ఏమాత్రం కూడా అతన్ని తిరిగి కూడా తీసుకొని వచ్చేదానికి సరిపోదు, అంత డిటర్మినేషన్ తో వెళ్ళిన ఆ శ్రీల ప్రభుపాదుల వారు టోటల్ గా 108 మందిరాల్ని అక్కడ సంస్థాపనం చేసి మళ్ళీ తిరిగి భారతదేశానికి వచ్చి ఈ రకంగా ప్రతి సంవత్సరం కూడా మొత్తం అంతా తిరిగేవారు. ఈ రకంగా 10,000 మంది భక్తులను అక్కడ తయారు చేశారు శ్రీల ప్రభుపాదుల వారు. అండ్ ఎన్నో లెక్కలేనన్ని పుస్తకాలు, శ్రీమద్ భాగవతం, భగవద్గీత, యథాతథం, వీటన్నిటినీ కూడా సంస్కృతంలో ఉండే వాటన్నిటిని ఇంగ్లీష్ లోని మరియు హిందీలోని వాటన్నిటిలోని మెయిన్ లాంగ్వేజెస్ లో అన్నిటిలోని కూడా ట్రాన్స్లేట్ చేసి బ్యాక్ టు గాడ్ హెడ్ అనే ఒక మ్యాగజైన్ తో స్టార్ట్ చేశారు ఫస్ట్. ఈ రకంగా శ్రీల ప్రభుపాదుల వారి జర్నీ మనకి ఇక్కడ చూపిస్తుంది అనమాట. 1965 నుంచి తీసుకొని 1977 దాకా శ్రీల ప్రభుపాదుల వారు ఒక 12 ఏళ్ల పాటు నిర్విరామంగా మొత్తం అంతా ప్రపంచం అంతా తిరుగుతూనే ఉండే. Swami Namo Vishnupadaya Krishna Pristhaya Bhutale Srimate Bhakti Vedanta Swami Iti Namine Namo ఈ రకంగా శ్రీల ప్రభుపాదుల వారు 25 వివిధ దేశాలన్నింటినీ కూడా తిరిగి అంతర్జాతీయ కృష్ణ చైతన్య సంస్థని సంస్థాపకాచార్యుల్లాగా తెచ్చుకున్నారు పేరు అతను. ఇది మన శ్రీ శ్రీ రాధా గోవిందుల వారి విగ్రహం, ఇస్కాన్ మంగళూరుది. ఇది మంగళూరుకి ఎవరైనా వెళ్ళేలాగుంటే అక్కడ మీరు వెళ్ళి ఆ మందిరానికి విజిట్ చేయొచ్చు. అక్కడ టెంపుల్ ప్రెసిడెంట్ హిస్ గ్రేస్ నామనిష్ఠా ప్రభు, అతను ఐఐటి కాన్పూర్ లో చదివి అతను ఉద్యోగం చేస్తూ ఉండేవారు అక్కడ ఇన్ఫోసిస్ లోని. దాని తర్వాత జాబ్ ని విడిచిపెట్టి అతను మందిరానికే పూర్తిగా అతని జీవితాన్ని అంకితం చేసుకున్నారు. ఓకే, సో యాక్చువల్ గా భగవద్గీత అయితే ఇంతకు ముందు మీరు చెప్పినట్టుగానే మన ప్రతి ఒక్క కష్టానికి, జీవితంలో వచ్చిన కష్టానికి అన్నిటికీ కూడా మనకి
ప్రతి ఒక్క కష్టానికి మనకి సొల్యూషన్ భగవద్గీతలో ఉన్నదన్నమాట. అదేంటి అని అంటే మనకి ప్రతి ఒక్క జీవితంలోని ధావాగ్ని, భవమహా ధావాగ్ని దాని నుంచి మనకి కాపాడే దానికోసం అనేసని రచించబడిన గొప్ప పుస్తకం అది. అది మామూలుగా నేను కూడా కాదు చెప్పేది, అది మహాత్మా గాంధీ గారే చెప్పారు. అది ఏంటి అని అంటే ప్రతి ఒక్కరికి ఒక స్ఫూర్తి అనేది ఇస్తుంది ఇది భగవద్గీత అనేది అతను చెప్పారు. యాక్చువల్గా ఏంటి అని అంటే భగవద్గీత చదివేదానికి ఒక వయస్సుతోని సంబంధం లేదు. చాలా మంది అనుకుంటారు అది చిన్న వయసులోనంతా చదవకూడదు, పెద్దవాళ్ళు అయినాక, రిటైర్ అయినాక ఆ రకంగా అప్పుడు చదువుకోవాలి, వానప్రస్థాశ్రమంలో చదవాలి అని అనుకుంటారు. కానీ అది తప్పదు. ఏంటి అని అంటే భగవద్గీత అనేది ఎంత తొందరగా స్టార్ట్ చేయగలిస్తే అంత మంచిది మనకి. ఎందుకంటే దాంట్లోని ప్రతి ఒక్కటి కూడా ఒక్కొక్క ఆణిముత్యం అది. సో దాని గురించి కొంతమంది చెప్పినేటిది వాక్యాలు, కథనాలు. దోస్ హూ మెడిటేట్ ఆన్ గీత విల్ డిరైవ్ ఫ్రెష్ జాయ్ అండ్ న్యూ మీనింగ్స్ ఫ్రమ్ ఇట్ ఎవ్రీ డే. ప్రతిరోజు మనకి కొత్త దాని అది అర్థం మనం తెలుసుకోగలుస్తాము భగవద్గీత నుంచి అని చెప్పని మనకి మహాత్మా గాంధీ చెప్పున్నారు. అండ్ సిమిలర్లీ మనకి ఆల్బర్ట్ ఐన్స్టైన్ అతను చెప్పేది ఏంటి అంటే, వెన్ ఐ రీడ్ భగవద్గీత అండ్ రిఫ్లెక్ట్ అబౌట్ హౌ గాడ్ క్రియేటెడ్ దిస్ యూనివర్స్, ఎవ్రీథింగ్ సీమ్స్ టు బి సో సూపర్ఫ్లూయస్. ఎప్పుడైతే భగవద్గీత నేను తెలుసుకుంటానో భగవంతుడు ఏ రకంగా ఈ సృష్టిని రచించారు అనేసని, దాన్ని బట్టి నాకు చూస్తే మిగతాదంతా నాకు అనవసరం అన్నట్టుగా నాకు అనిపిస్తుంది అనేసి చెప్తున్నారు. అండ్ విక్రమ్ అంబాలాల్ సారాభాయ్ అతను మన ఇండియన్ స్పేస్ ప్రోగ్రామ్ దానికి ఫాదర్ అనేసి అంటారు. బాబా అటామిక్ రీసెర్చ్ సెంటర్ వాటన్నిటికి హెడ్ అనమాట అతను ఒకసారి ఏంటి అని అంటే త్రివేంద్రంలోని ఒకసారి సముద్రం ఒడ్డులోని ఒక పెద్ద ఆయన ఎవరో కూర్చొని భగవద్గీత పుస్తకం చదువుతూ ఉంటే ఒక యంగ్ పర్సన్ అంటే కాస్త వయసు, ఒక చిన్న వయసు వ్యక్తి ఒక అతను వచ్చి అడిగారంటే, ఏమండి పెద్ద మీరు ఈ పుస్తకాన్ని భగవద్గీత అలాంటి చదువుతున్నారు, అది ఎప్పటిదో 5,000 సంవత్సరాల కిందట రచించబడిన పుస్తకం ఇది ఇప్పుడు ఎందుకు చదువుతున్నారు? ఇదంతా అనవసరం. మీరు మీ బుద్ధిని వాటన్నిటిని కాస్త సైన్స్ మీద మీరు నివేశించవచ్చు కదా, ఏదైనా కొత్తది సృష్టించేదానికి, దేశాన్ని బాగుపరిచేదాని కోసం ఏదైనా మీరు చేయొచ్చు కదా, ఇలాంటి పుస్తకం ఎందుకు చదువుతున్నారు మీరు, పాత పుస్తకం ఇదంతా కూడా అని అతను చెప్తూ ఉంటే ఇతనేం మాట్లాడలేదంట. నవ్వే ఒక చిన్న చిరునవ్వు ఇచ్చి అతను లేస్తూ ఉండేటప్పుడు అతను అడిగారంట, నువ్వేం చేస్తావు నాయన అని అడిగారంట ఆ చిన్న పిల్లోడిని, అంటే ఆ యంగ్ పిల్లోడిని. అతను అన్నాడంట, నేను ఇప్పుడే సైన్స్ గ్రాడ్యుయేట్, అంటే నేను ఈ మధ్యనే సైన్స్ గ్రాడ్యుయేషన్ చేసి కలకట్టా నుంచి నేను ఇక్కడ త్రివేంద్రంకి వచ్చాను, నేను బాబా అటామిక్ రీసెర్చ్ సెంటర్లోని జాయిన్ అవ్వాలి అనే ఉద్దేశంతో నేను వచ్చాను అని అంటారంట. ఆహా సరేలే అని చెప్పని అతను వెళ్ళిపోతున్నారంట. పెద్ద వెళ్ళిపోయేసరికి నలుగురు బాడీ గార్డ్స్ ఇమ్మీడియట్ గా అతని పక్కకు వచ్చి అతని కార్ని తీసుకొని వచ్చారంట. సార్ రండి కూర్చోండి అని. అంటే అప్పుడు ఇతనికి భయాందోళనకు గురయ్యాడు. ఇతను అడిగారంట, స్వామి మీరు ఎవరు ఇంతకీ, పెద్దవాళ్ళలాగా ఉన్నట్టున్నారు, మీరెవరో నేను తెలుసుకోలేదు, మీరు ఎవరు ఇంతకీ అని అడిగితే అప్పుడు ఇతను చెప్తారు, నా పేరు విక్రమ్ అంబాలాల్ సారాభాయ్, నేను ఫాదర్ ఆఫ్ అటామిక్ ఇది ఇండియన్ స్పేస్ ప్రోగ్రామ్ అని అంటారు, ఈ బాబా అటామిక్ రీసెర్చ్ సెంటర్ కి నేను హెడ్ ని అని చెప్పని అన్నారంట. అప్పుడు అతను భయపడిపోయి ఇతని పాదాల మీద పడ్డారంట. పడిపోయి, నా వల్ల పెద్ద పొరపాటు జరిగిపోయింది, నేను మీరు ఎవరు అనేసి తెలుసుకోకుండా నోరు జారి పొరపాటుగా నేను మిమ్మల్ని నానా మాటలు అన్నాను అని దయచేసి క్షమించండి అని అంటే, అతను ఏమాత్రం కూడా కోపపడకుండా అతని మీద జాలి హృదయంతో అతను అన్నారంట, బిహైండ్ ఎవ్రీ క్రియేషన్ దేర్ ఇస్ ఆల్వేస్ ఎ క్రియేటర్. ప్రతి ఒక్క సృష్టి వెనకాతల దాన్ని సృజన చేసిన వ్యక్తి ఒకరు ఉండాలి, ఎవరో ఒకరు ఉండాలి దాన్ని సృజన చేసిన వారు. సో ఇట్ డజంట్ మ్యాటర్ వెదర్ ఇట్ ఈస్ ద సేమ్ టైమ్ యాజ్ మహాభారత ఆర్ టుడేస్ ఇండియా. అది అప్పుడు మహాభారత కాలమైన యుద్ధమైనా కావచ్చు, లేకపోతే ఇప్పటి భారతదేశమైనా కావచ్చు, అది దాన్ని సృష్టి చేసిన వారంతా కూడా సృష్టికర్త భగవంతుడు ఎవరో ఒకరు ఖచ్చితంగా ఉంటారు. అది మనకి భగవద్గీతలో తెలుస్తుంది. నెవర్ ఫర్గెట్ గాడ్, ఎప్పటికీ కూడా భగవంతుడిని మాత్రం మర్చిపోవద్దు అని అది మనకి డాక్టర్ విక్రమ్ సారాభాయ్ అతనితో చెప్పారంట. సో గొప్ప గొప్ప వ్యక్తులందరూ కూడా భగవద్గీత నుంచి స్ఫూర్తి తీసుకున్న వారే దాన్ని చాలా గొప్ప పుస్తకంలాగా, గొప్ప గ్రంథంలాగా వారు భావిస్తారు. సో భగవద్గీత యాజ్ ఇట్ ఈస్ మాత్రమే ఎందుకు అంటే, భగవద్గీత యథాతథం మాత్రమే ఎందుకు అని అంటే, ఇప్పుడు ఒకవేళ మీకు మీ ఛార్జ్, ఒకవేళ కేబుల్ బ్రేక్ అయిపోయింది అనుకోండి, మీ యూఎస్బి కేబుల్ది, సో దాని అదే రకంగా బ్రేక్ అయిపోయినప్పుడు దాని నుంచి మీకు డేటా ట్రాన్స్ఫర్ అనేది జరగదు. ఒకసారి ఆలోచించండి, మామూలుగా చాలా చాలా చీప్ క్వాలిటీగా ఉండే ఈ రకంగా, అంటే చాలా తుచ్చమైనది అది,
జస్ట్ అలాంటి దాన్ని కూడా మనకి పని చేయదనమాట, కేబుల్ బ్రేక్ అయిపోయిందంటే. కానీ అలాంటిది ఇంత గొప్ప విద్య భగవద్గీత అనేది గురు శిష్య పరంపరలోని కాకుండా ఇంక ఏ రకంగా మనం అర్థం చేసుకోగలం? ఖచ్చితంగా దీనికి ఏంటనంటే గురు శిష్య పరంపరనే కావాలి మనకి. అదర్వైజ్ బ్రోకెన్ కేబుల్ అనేది పని చేయనట్టుగానే ఈ రకంగా బ్రోకెన్ ఇదనేది గురు శిష్య పరంపర అనేది అది మనకి పని చేయదు. మనకి భగవద్గీత గురించి గాని, దాని సారాంశం గురించి గాని మనం తెలుసుకునే దానికి అసంభవం అది. కాబట్టి నేను ఇంతకు ముందే చెప్పినట్టుగా భగవద్గీత అనేది దాన్ని పూర్తిగా చదవాలన్నా, అర్థం చేసుకోవాలన్నా, లేకపోయినా కేవలం అర్థం చేసుకునే దానికి ఒక జీవిత కాలం సరిపోదు మనకి. మామూలుగా దాన్ని కాన్సంట్రేషన్ తోని కూర్చొని మనం గాని ప్రతి ఒక్క శ్లోకాన్ని విశదీకరించి చదువుకోగలిస్తే మాత్రం స్టిల్ మనకి ఒక సంవత్సరం టైం పడుతుంది. కాకపోతే ఇప్పుడు మా ఉద్దేశం ఏంటి అనంటే నెక్స్ట్ డీపర్ స్టడీ కోసమని ప్రిపేర్ చేసేదాని కోసం. కనీసం మీకు బేసిక్స్ ఏమున్నది భగవద్గీత అనే దాన్ని అవగతం చేసేదానికి ఒక చిన్న ప్రయత్నం ఇది. సో ఇది మనకి ఈ శ్లోకం ఇచ్చినారు. సర్వోపనిషదో గావో దోగ్ధా గోపాలనందన పార్థో వత్స సుధీర్భోక్త దుగ్ధం గీతామృతం మహత్. ఇది మన గీతా మహాత్మ్యంలోని శ్రీ ఆది శంకరాచార్యుల వారు రచించినదన్నమాట ఇది. దాంట్లో టోటల్ 7 శ్లోకాలు ఉంటాయి, దాంట్లోంచి ఒక శ్లోకం ఇది. సో దీని అర్థం ఏంటి అనంటే సర్వ ఉపనిషదో గావు అంటే అన్ని ఉపనిషదుల్ని, ఉపనిషద్ అంటే భగవంతుడికి దగ్గరికి తీసుకెళ్లేదాన్ని ఉపనిషద్ అంటారు. సో భగవంతుడి గురించి తెలుసుకునేదాన్ని అలాంటి ఉపనిషత్తులన్నింటినీ కూడా ఒకవేళ ఆవులతో మనం పోలిస్తే దాన్ని పాలు అంటే అన్ని ఉపనిషత్తుల తలకు సారాంశం అనేది ఏంటి అనంటే మనకి భగవద్గీత. కానీ ఆ పాలు పిండేవారు ఎవరు అనంటే మనకి అన్ని ఉపనిషత్తుల్లోని మోస్ట్ ఇంపార్టెంట్ పాయింట్స్ అన్నిటినీ కూడా తీసేది అది. అంటే ఆవులన్నిటి నుంచి కూడా పాలు పిండేది ఎవరు అనంటే సాక్షాత్ భగవంతుడు శ్రీకృష్ణ పరమాత్ముడు. అతన్ని నందనందన అని కూడా అంటారు. అంటే గోపాల నందన అంటే అతను పాలు పిండుతున్నారనమాట. మరి పార్థో వత్స సుధీర్ భోక్త అంటే మరి దూడ, వత్స అంటే దూడ. ఆ దూడ ఎవరు అంటే పాలు ఫస్ట్ ఏదైనా సరే కూడా ఒక ఆవు పాలు ఇవ్వాలి అని అంటే దూడ పాలు తాగిందంటేనే ఆవు పాలు ఇస్తుంది. అలాగే మనకి సుధీర్ భోక్త, పార్థో వత్స సుధీర్ భోక్త అంటే పార్థో అంటే మనకి అర్జునుడు అక్కడ దూడ అన్నమాట. అర్జునుడి కోసం అనేసని అర్జునుడికి ఫస్ట్ అధికారం ఉన్నది ఆ పాల మీద, అంటే ఆ భగవద్గీత మీద. సో ఆ భగవద్గీత ఫస్ట్ అర్జునుడికి ఇచ్చింది శ్రీకృష్ణుడు. దాని తర్వాత ఎవరికి దాని మీద అధికారం ఉన్నది అని అంటే దుగ్ధాం గీతామృతం మహత్. దాని తర్వాత ప్రతి ఒక్క భక్తులు కూడా దాన్ని ఎంజాయ్ చేస్తూ దాన్ని మనం ఆస్వాదించవచ్చు ఆ భగవద్గీతని. కాబట్టి ప్రతి ఒక్క పెద్ద జర్నీ కూడా మనకి మొట్టమొదటి అడుగు ఒక్క అడుగు నుంచి స్టార్ట్ అవుతుంది. ఆ రకంగా మనం కూడా ఈ భగవద్గీత అనే అద్భుతమైన జర్నీకి మీ అందరికీ కూడా మళ్ళీ ఒకసారి నమస్కారం చెప్తూ మీ అందరికీ కూడా వెల్కమ్ చేస్తున్నాను నేను. ఇది మన 13th బ్యాచ్ అప్పుడు చేసినట్టుది. ఇది ఇప్పుడు మనకి 15వ బ్యాచ్ నడుస్తోంది. ఇది ఓకే. సో మొట్టమొదటిది మనకి అర్జున విషాద యోగము. సో ఇక్కడ ఏంటి అని అంటే భగవద్గీతలోని మన ఆ భగవద్గీత తనకు మూడు ఏంటి అక్కడ అంటే అర్జునస్ బివిల్డర్మెంట్ అంటే అర్జునుడు చాలా చాలా కన్ఫ్యూజన్ లో ఉన్నారు, చాలా చాలా బాధల్లో ఉన్నారు, అతనికి అర్థం కావటం లేదు ఏం చేయాలి అనేసని. అండ్ అపియరెన్స్ ఆఫ్ ఇల్యూజన్ మస్ట్ బి అండర్స్టూడ్ టు బి కృష్ణాస్ అరేంజ్మెంట్. ఇక్కడ అర్జునుడికి ఇలాంటి సిచ్యువేషన్ లో వచ్చిన దానికి కారణం ఏంటి అని అంటే కృష్ణుడు ఆ రకంగా మాయ కమ్మిచ్చి అర్జునుడికి ఈ రకంగా ఎలాగ చేశారు. ఎందుకు అని అంటే దాని తర్వాత రాబోయేది కలియుగం. కలియుగంలోని ప్రతి ఒక్కరూ కూడా మందబుద్ధులుగానే ఉంటాం మనం అంతా. అందుకోసం మనకేంటి అంటే ప్రతిదీ కూడా స్పూన్ ఫీడింగ్ అనేది కావాలి మనకి. ప్రతి ఒక్కటి మనకి దగ్గరుండి చెప్పబడితేనే మనం అర్థం చేసుకోగలం.
జస్ట్ సూచావాచంగా మనకు చెప్తే మనం అర్థం చేసుకోలేం. కాబట్టి కృష్ణుడు ఏంటి అని అంటే అర్జునుడు మాధ్యమానిగా మనందరికీ కూడా ఇవి తెలుసుకునేలాగా ఈ అరేంజ్మెంట్ చేశారంట. If not for Arjuna's confusion and bewilderment, there would have been no necessity for Krishna to speak Bhagavad Gita to rescue him. ఒకవేళ అర్జునుడు కష్టాల్లోని లేకపోయి ఉంటే కృష్ణుడు అర్జునుడిని కాపాడే దానికోసమని భగవద్గీత చెప్పాల్సిన అవసరమే ఉండేది కాదు. మనకి ఈ గొప్ప జ్ఞానం నుంచి మనం వంచితులం అయిపోయి ఉండేవారం. Although Arjuna is apparent first listener to Bhagavad Gita, it is for the benefit of everyone. ఇంతకు ముందే చెప్పినట్టుగా భగవద్గీత అనేది ఎవరి కోసం అని అంటే మనందరికీ కూడా, కానీ ఫస్ట్ అధికారం ఎవరికి అని అంటే అర్జునుడికి అన్నమాట. సో ఇక్కడ ఏంటి కృష్ణుడి తలకు ఇండెసిసివ్నెస్ అంటే ఇది అర్జున తలకు ఇండెసిసివ్నెస్ ఏంటి, అర్జునుడు ఎందుకోసం ఇబ్బందుల్లో ఉన్నారు అనేదంటే మనం చూద్దాం. Krishna drove the chariot in midst of both armies. Arjuna was in difficulty in having to fight the battle of Kurukshetra. అర్జునుడికి ఏంటి అని అంటే ఈ యుద్ధాన్ని కురుక్షేత్రంలోని యుద్ధం చేసేదానికి అతనికి మనసు రావటం లేదు. అందుకోసం అని కృష్ణుడికి చెప్పారు, ఓ కృష్ణ దయచేసి ఈ రథాన్ని కాస్త మధ్యలోకి తీసుకెళ్లి రెండు ఉభయ సేనల మధ్యలోకి ఒకసారి తీసుకెళ్తే నాకు ఒకసారి చూడాలనుకుంటున్నాను నేను, నాతో పాటు ఎవరు ఈ యుద్ధం చేసేదానికి ఆసక్తులుగా ఎవరున్నారు అది జస్ట్ తెలుసుకోవాలనుకుంటున్నాను నేను, ఓ కృష్ణ కాస్త దయచేసి పట్టగలగలరా అనేసని. హీ వాజ్ ఎ గుడ్ ఫ్రెండ్ ఆఫ్ శ్రీకృష్ణ అండ్ ఎ గ్రేట్ డివోటీ. కృష్ణుడి తలకు అతను చాలా ఆప్త మిత్రుడు అండ్ అంతేకాకుండా చాలా గొప్ప భక్తుడు కూడా అతను. అండ్ అతను ఏంటి అని అంటే ఈ రకంగా కృష్ణుడికి పరిపూర్ణంగా శరణాగతి పొందున్నారు కాబట్టే కృష్ణుడు భగవద్గీత చెప్పారు. భగవద్గీత లేకపోయిందా కృష్ణుడు చెప్పేవారు కాదు. కేవలం అర్జునుడు చాలా గొప్ప భక్తుడు మరియు మిత్రుడు. అతనికి ఇంకోటి ఏంటి అంటే అసూయ అనేది లేదు కృష్ణుడి పట్ల. అందుకోసమని కృష్ణుడు ఈ భగవద్గీతను అక్కడ చెప్పడం జరిగిందనమాట. ఒకే సిచ్యువేషన్ లోని సేమ్ సీన్ కి ఒక్కొక్కరు ఎలాగ దానికి రియాక్ట్ అయ్యారు అది మనం చూడొచ్చు. అర్జునుడు చాలా చాలా బాధపడిపోతున్నారు, అశ్రుధారాలు కారిపోతుంది కళ్ళ నుంచి. అతనేంటి అని అంటే అంత గొప్ప యోధుడు, గాంధీవధారి, మరియు ఇన్ని అస్త్రాలంతా కూడా ఉన్నాయి అతని దగ్గర. పశుపతాస్త్రము మరియు అతని దగ్గర బ్రహ్మాస్త్రము, ఇలాంటి గొప్ప గొప్ప అస్త్రాలన్నీ కూడా అతని దగ్గర ఉన్నా సరే కూడా అతనికి అది కాకుండా అతనేంటి అని అంటే చీకట్లోని కూడా అతను బాణాలని, శబ్దభేది బాణాలు కూడా అతను వేయగలరనమాట. అంత గొప్ప ధనుర్ధారి అతను, సర్వశ్రేష్ఠ ధనుర్ధారి అయినప్పటికీ కూడా ఏంటి అని అంటే అతను అక్కడ అతని కంపోజర్ ని అతను ఇది చేసుకోలేకపోయారు. అతను అశ్రుధారాలు కారుస్తున్నారు, చాలా చాలా బాధపడిపోతున్నారు అతను. ఇదేనేంటి వీళ్ళందరి మీద నేను యుద్ధం చేయాలా, వీళ్ళందరినీ సంహరించాలా, నేను నా వల్ల కాదు అనేసి ఆ రకంగా బాధపడిపోతున్నారు. అదే సిచ్యువేషన్ కి ధృతరాష్ట్రుల వారు అదే సిచ్యువేషన్ ని చాలా గంభీరంగా, చాలా తెలివి తక్కువతనంగా అతని కొడుకు మాయమోహంలోని అతనేంటి అని అంటే కేవలం తన కొడుకు పక్షమే గెలవాలి, మిగతాది ఏది కరెక్ట్ కాదు అనేసని కూడా అతను వ్యత్యాసం చేయలేకుండా అలాంటి సిచ్యువేషన్ లోని ఇరుక్కుపోయి ఉన్నారు ధృతరాష్ట్రుల వారు. కాబట్టి అతనేంటి అని అంటే ఏమవుతుంది, ఎవరు గెలుస్తారు, ఎవరు ఓడిపోతారు, ఎప్పుడు గెలుస్తాడు నా కొడుకు అనేసని పుత్రమోహంలోని ఎంతలానే అతని కళ్ళు కమ్ముకుపోయాయనంటే అతను ఏది మంచి ఏది చెడు అనేది కూడా చూడలేకపోతున్నారన్నమాట. వయసు బాగా ఎక్కువ వచ్చింది, కానీ అయినప్పటికీ కూడా అతనికి ఏంటి అని అంటే న్యాయం అనేది, ధర్మం అనే దాన్ని పట్టుకోలేకపోయారు అతను. అండ్ అతని కొడుకైన దుర్యోధనుడు, అతను ప్రతి ఒక్క విషయానికి కూడా అతనికి క్రోధము, ఆవేశము ఆ రకంగా మాత్రమే. పాండవులు శాంతి ప్రస్తావం తీసుకొని వస్తే దాన్ని కూడా పక్కకి తోసేశారనమాట. కేవలం 5 గ్రామాలు అడిగారు, ఆ 5 గ్రామాలను కూడా నేను ఇవ్వలేను, అంత కాదు కదా, ఈవెన్ ఒక సూదికి మందు ఎంతైతే ఉంటుందో అంత స్పేస్ కూడా నేను ఇవ్వను అని చెప్పని కొట్టి పడేశారనమాట. అతను అలాంటి దీంట్లో ఉన్నారు. కాబట్టి సేమ్ సిచ్యువేషనే ముగ్గురు 3 రకాలుగా రియాక్ట్ అయ్యారు. సో ఇక్కడ ఏంటి అని అంటే ధృతరాష్ట్ర ఉవాచ ధర్మక్షేత్రే కురుక్షేత్రే సమవేతాయుయుత్సవః మామకః పాండవశ్చైవ కిమకుర్వత సంజయః. అంటే ఇక్కడ ధృతరాష్ట్రుల వారు చెప్పేది ఏంటి అని అంటే సంజయుడికి ఏంటి అని అంటే అతని గురువు అయిన కృష్ణద్వైపాయన వ్యాస మహర్షి కృప వల్ల అతనికి మొత్తం అంతా కూడా యుద్ధ క్షేత్రంలో ఏం జరుగుతోంది మొత్తం అంతా కూడా అతను ఇక్కడే కూర్చొని అతని రాజ్యసభలోనే ధృతరాష్ట్రుల వారి సమక్షంలోనే మొత్తం అంతా కూడా చూసి ఆ ధృతరాష్ట్రుల వారికి చెప్పగలిచే అంత గొప్ప విద్య అతనికి
అతను వ్యాస మహర్షి కృప ద్వారా అతనికి వచ్చిందనమాట. కాబట్టి ఇక్కడ ధృతరాష్ట్రుల వారు సంజయుని అడుగుతున్నారు, ఏం జరుగుతోంది అక్కడ యుద్ధ క్షేత్రంలోని? తెలుసు అతనికి అదేంటి అని అంటే ధర్మక్షేత్రం అనేసని, అక్కడ ధర్మానికి మాత్రమే విజయం దక్కుతుంది అనే విషయం తెలుసు. ఎందుకంటే కృష్ణుడు సాక్షాత్ పాండవుల పక్షాన ఉన్నాడు. అండ్ అది కాకుండా మొత్తం అంతా కూడా పాండవులు ఎల్లవేళలా ధర్మాన్నే పట్టుకొని ఉండేవారు ఎప్పుడు కూడా. అండ్ కురుక్షేత్రం అనేది ఏంటి అని అంటే ముందు నుంచి కూడా అది ధర్మానికే సంకేతంగా ఉండేదన్నమాట ఎప్పుడు కూడా. కురుక్షేత్రం అనేది ఇప్పుడు మనం చూడాలి అని అంటే అది హర్యానాలోనున్నది. అది ఇప్పటికీ ఆ ప్లేస్ ఉన్నది. చాలా మంది అంటారు అది అసలు ఎప్పుడు యుద్ధమే జరగలేదు అక్కడ, అసలు కృష్ణుడు ఎప్పుడు కూడా అర్జునుడికి అసలు ఇంతదాకా భగవద్గీత చెప్పిందే లేదు అనేసని. అదంతా కూడా తప్పుడు మాటలవి. యాక్చువల్ గా ఇప్పటికీ కూడా ఎక్కడైతే ఆ యుద్ధ భూమిలో చెప్పారో ఆ ప్లేస్ ఇంకా కూడా ఉన్నది అది. సో ఆ కురుక్షేత్రం అనే ప్లేస్ లో చెప్పారు. ఆ కురుక్షేత్రానికి ఇంకొక ఇదేంటి అని అంటే ఇంతకు ముందు పరశురాములు వారు అక్కడ 21 సార్లు మొత్తం ప్రపంచంలో ఉండే అంటే ఇది చెడు దీంట్లో ఉండే ఉద్దేశంతో ఉండే ప్రతి ఒక్క క్షత్రియుల్ని కూడా విహీనం చేసి వాళ్ళందరినీ సంహరించి అక్కడ పితృతర్పణం వాళ్ళ కోసం విడిచిపెట్టారనమాట. రక్తం ఎంతలాన ప్రవహిస్తూ ఉన్నిందంటే అది 5 నదులలాగా ప్రవహిస్తూ ఉన్నిందంట అది. కాబట్టి అందుకోసం ఏంటి అని అంటే ఇది ధర్మక్షేత్రే అనేసి దానికోసం కూడా అంటారు అది. కానీ ఒరిజినల్ గా ధర్మక్షేత్రం అని ఎందుకు అంటారు అంటే కృష్ణుడు అక్కడ ఉన్నారు, పాండవుల పక్షాన ఉన్నారు కాబట్టి ఎక్కడైతే కృష్ణుడు ఉంటారో అక్కడ ధర్మం ఉంటుంది అనేసని. కాబట్టి దాని గురించి ఎంక్వైరీ చేస్తున్నారు. కాకపోతే ఇక్కడ ధృతరాష్ట్రుల వారు చేసినది ఏంటి అని అంటే ధర్మక్షేత్రే కురుక్షేత్రే అని చెప్తున్నారు. కానీ మామక పాండవశ్చైవ అంటే మామక అంటే నాతలకు పుత్రులు మరియు పాండురాజు పుత్రులు అనేసని. యాక్చువల్ గా అందరూ కూడా కురు వంశస్థీయులే కాబట్టి ప్రతి ఒక్కరు కూడా కౌరవులే. కానీ ఇతనికి ఏంటి అని అంటే ఆ స్వార్థంలోని అతను ఏం చేస్తున్నారు అతనికి అర్థం కాకుండా ఇతని పిల్లల్ని పాండవుల పిల్లల్ని వేరు చేయాలి అన్నప్పుడు పాండవ మరియు ధార్తరాష్ట్ర అని చెప్పని ఉండాల్సింది. కానీ ఇతనేం చేశారు అని అంటే వీళ్ళ పిల్లల్ని మాత్రమే కౌరవులు అని చెప్పని సెగ్రిగేట్ చేస్తారు. కానీ పాండురాజు తలకు పిల్లల్ని మాత్రం వేరు చేసి పాండవాశ్చైవ అని చెప్పని అతను అడుగుతున్నారనమాట. సో అది మనం దేంతో కంపేర్ చేయొచ్చు అని అంటే పాలు. సో పాలు కానీ మామూలుగా వేడి చేస్తున్నాము అని అంటే చాలా అద్భుతంగా ఉంటుంది, ప్రతి ఒక్కరూ తాగొచ్చు. చిన్న పిల్లల నుంచి తీసుకొని ముసలి వాళ్ళ దాకా ప్రతి ఒక్కరూ తాగొచ్చు పాలు. కానీ అదే పాలు విరిగిపోయింది అని అంటే మన ప్రకారంగా ఏంటి అని అంటే అది పనికి రాదు. కానీ ఆ విరిగిపోయిన పాలతోని ఒకవేళ రసగుల్లాలు తయారు చేస్తే మాత్రం మామూలు పాల కంటే కూడా చాలా చాలా రుచికరంగా ఉంటుంది ఆ రసగుల్లా. అదే రకంగా మనకేంటి అని అంటే ధర్మక్షేత్రే అనేది ఆ రకంగా చెప్పారు, కురుక్షేత్రే అని చెప్పారు. అప్పటిదాకా కలిసి ఉన్నారు కానీ మామక పాండవాశ్చైవ అని చెప్పని వేరు చేసేశారు. అంటే అది పాలు విరిగినట్టుగా అంటే కష్టాల్లోని వాళ్ళని వేరు చేసి పడేశారనమాట వాళ్ళ ఫ్యామిలీ నుంచి. కానీ హిమ అకుర్వత అంటే ఏం జరుగుతోంది అని దానికి సొల్యూషన్ ఏంటి అని అంటే ఎప్పుడైనా సరే ఇప్పుడు యాక్చువల్ గా చెప్పాలని అంటే ప్రతి ఒక్కరికి మనిషికి కష్టం అనేది వస్తుందన్నమాట జీవితంలోని. కానీ కష్టం వచ్చినప్పుడు మనం ఎవరిని ఆశ్రయిస్తాము, మనం దాని నుంచి ఏం నేర్చుకుంటాము, మనం ఏం చేస్తాము అనేది మన ఫ్యూచర్ కోర్స్ ఆఫ్ లైఫ్ ని డిసైడ్ చేస్తుంది అనమాట. ఇప్పుడు ఎవరైనా సరే కూడా అధర్మికి ఎవరికైనా సరే కూడా మామూలు మనిషికి కష్టాలు అనేది వచ్చింది అని అంటే వాళ్ళు సిగరెట్ తాగుతారు, లేదంటే మద్యం సేవిస్తారు, ఆ రకంగా చేస్తారు. కానీ అదే ఒక భక్తుడికి ఎప్పుడైనా సరే కూడా కష్టం వచ్చిందని అంటే వాడు ఎయిదర్ భగవంతుడిని లేదనంటే ఒక గురువుని ఆశ్రయిస్తారనమాట. ఇప్పుడు శ్రీరామచంద్ర ప్రభుకి ఎప్పుడైతే కష్టాలు వచ్చిందో అప్పుడు అతని గురువు అయిన వశిష్ఠ మహామునిని అతను ఇది చేశారు, ఆశ్రయపడ్డారు. అప్పుడు మనకి దానివల్ల మనకి వచ్చింది యోగ వాసిష్యం అనేసని. సో అంత గొప్ప గ్రంథం అనేది వచ్చింది. సిమిలర్లీ అర్జునుడికి ఏంటి అని అంటే ఇంత పెద్ద కష్టం వచ్చింది అతనికి యుద్ధంలోని, యుద్ధ భూమిలో అతను యుద్ధం చేయలేకపోతున్నారు. ఆ బాధల్లో ఉండేదాని వల్ల అతను ఏంటి అని అంటే కృష్ణుడి పాదాలను పట్టుకున్నారనమాట. నేను మీకు పూర్తిగా శరణాగతి పొందుతున్నాను, నాకు దయచేసి మీరు ఒక సరైన దారిని చూపించండి అని. దానివల్ల అతనికే కాదు మనందరికీ కూడా భగవద్గీత అనేది వచ్చింది. అలాగే పరీక్షిత్ మహారాజ్కి ఎప్పుడైతే తక్షక నాగు కేవలం మాత్రం ఒక వారం రోజుల్లోని అతన్ని కాటేస్తుంది అని ఎప్పుడైతే అతనికి తెలిసిందో అప్పుడు అతను కూడా ఈ రకంగా బాధల్లోని కష్టాల్లోని మునిగిపోలేదు. అతను డైరెక్ట్ గా పరీక్షిత్ మహారాజ్ వెళ్ళి సుఖదేవ్ గోస్వామి ఒక గొప్ప గురు పాదాలు పట్టుకున్నారు. ఆ రకంగా మనకు అందరికీ కూడా శ్రీమద్ భాగవతం అనేది
గొప్ప గ్రంథం మనకు వచ్చింది. సిమిలర్లీ రత్నాకర్ అనే ఒక వ్యక్తి, పక్షుల్ని వాటన్నిటిని వేటాడే వ్యక్తి, అతనికి ఎప్పుడైతే అర్థమైందో ఆ పక్షుల్ని వాటన్నిటిని వేటాడిన దాని వల్ల ఇంత పెద్ద పాపం అనేది ఆయన చుట్టుకుంటోంది, ఆ పాపాన్ని తన భార్య గాని, పిల్లలు గాని, తన తల్లిదండ్రులు గాని ఎవరు కూడా పాలు పంచుకునే దానికి రెడీగా లేరు అని చెప్పని, అప్పుడు నారదముని చెప్తారు, నువ్వు రామ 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 అనేసని జపం చెయ్యని. ఆ రామనామం జపం చేసిన దానివల్ల అతని పాపాలన్నీ పోవడం సరి కదా, అతనికి శ్రీరామాయణం రచించేదానికి ఒక గొప్ప అవకాశం దొరికింది. దానివల్ల మనందరికీ కూడా శ్రీరామాయణం అనేది మనకు వచ్చిందనమాట. అది అతని పేరే రత్నాకర్, అతనే మారి వాల్మీకిగా అయ్యారనమాట. కాబట్టి ఈ రకంగా గొప్ప గొప్పవన్నీ కూడా కష్టాల్లో ఉండేటప్పుడే ప్రతి ఒక్కరికి కూడా వస్తాయి. కాకపోతే వారు ఎవరిని ఆశ్రయిస్తారు అనే దాన్ని బట్టి అది యోగమేనా లేకపోయిందా వియోగమేనా అవుతుందన్నమాట. మనం ఎప్పుడైతే అధర్మం పట్టుకొని మనం గురువు కాకుండా మనం ఎప్పుడైతే ఏదో బాధల్లోని మునిగిపోయి మనకి ఇష్టానుసారంగా చేస్తామో అది వియోగం అవుతుంది. అది కానీ అదే మనం గాని ఒక గురువుని గాని లేకపోయిందా దేవాది దేవుణ్ణే మనం పాదాలు పట్టుకున్నామనంటే అది యోగం అవుతుంది. అందుకోసం ఈ అధ్యాయం పేరు అర్జున విషాద యోగం. అంటే అర్జునుడు కష్టంలో ఉన్నాడు, కానీ అతను కృష్ణుడు పాదాలు పట్టుకున్నారు కాబట్టి అర్జున విషాదమైనప్పటికీ కూడా అది యోగం కిందకి మారిందనమాట. సో ఇక్కడ మనకి దుర్యోధనుడు చెప్తున్నారనమాట, అతని ఇదే అతని ఆర్మీ కమాండర్ అయిన ఇది అతని ద్రుపదుడికి ద్రోణాచార్యుల వారితో చెప్తున్నారు, ఓ ద్రోణాచార్య, ఈ రకంగా మీరు పాండుపుత్రులకు అందరికీ కూడా మీరే శిక్షణ ఇచ్చారు, అది కాకుండా దృష్టద్యుమ్నుడికి కూడా మీరే శిక్షణ ఇచ్చారు. చూడండి అతనికి మీరు శిక్షణ ఇచ్చిన దానివల్ల ఏం జరుగుతుందో చూడండి. వారు మీ దగ్గరే మొత్తం అంతా శిక్షణ పొంది మరి వారంతా కూడా మన మీద యుద్ధం చేసేదానికి తయారై ఉన్నారు. వాళ్ళు ఎంత బాగా అరేంజ్ చేసుకున్నారు వాళ్ళ ఆర్మీనంతా కూడా, మీ వల్లనే ఇదంతా జరుగుతోంది అని చెప్పని వచ్చి ద్రోణాచార్యుల మీద వారి మీద అరుస్తున్నారన్నమాట ఇతను. సో అతని ఆవేశము కోపము వాటిని ఏమాత్రం కూడా కంట్రోల్ చేసుకోలేని విధంగా ఉన్నారు మనకి దుర్యోధనుడు. యాక్చువల్ గా ఒరిజినల్ గా ఏంటి అని అంటే వీళ్ళ పేరు దుర్యోధనుడు, దుశ్శాసనుడు కాదు. ఎవరు కూడా వాళ్ళ పిల్లల పేర్లు ఎవరు కూడా దుశ్శాసన లేకపోయింది దుర్యోధన. దుర్యోధన అంటే యుద్ధంలోని సరైన యుద్ధం చెయ్యనివాడు. దుశ్శాసన అంటే శాసనం సరిగ్గా చేయలేని వారు. ఏ తల్లిదండ్రులు చెప్పండి వాళ్ళ పిల్లల పేరు ఈ రకంగా పెడతారు? కాబట్టి ఒరిజినల్ గా వాళ్ళ పేరు ఏంటంటే సుయోధన, సుశాసన ఆ రకంగా ఉండేదన్నమాట. కానీ వీరు చేసిన పాప కర్మాలు ఎంత దారుణంగా ఉండేది అని అంటే ఆ రాజ్యం వారందరూ కూడా వీళ్ళ పేర్లు ఏకంగా మార్చేసి దుర్యోధన, దుశ్శాసన, దుశ్శల ఆ రకంగా వీరి పేర్లంతా కూడా మార్చి పెట్టారనమాట. సో ఇక్కడ చెప్తున్నారన్నమాట, సఘోషోధార్త రాష్ట్రానాం హృదయాని వ్యదారయాత్ నాభశ్చ పృథివీం చైవ తుములో అభయాను అనాధ్యానం. అంటే the blowing of these different conch shells became uproarious and thus vibrating both in the sky and on the earth. It shattered the hearts of Dhritarashtra. అంటే ధృతరాష్ట్రుని తలకు పిల్లలని అందరికీ గుండెల్లోని గుబులు పుట్టించిందనమాట. శ్రీకృష్ణ పరమాత్ముడు ఎప్పుడైతే తన శంఖాన్ని అతను పాంచజన్యాన్ని ఊదేరో, అలాగే అర్జునుడు తన దేవదత్తం అనే తన శంఖాన్ని ఊదేరో, అప్పుడు ఆ శంఖాల తలకు ఆ ధ్వని మొత్తం అంతా తలకు ధృతరాష్ట్రుని తలకు పిల్లలకి అంటే దుర్యోధనుడు మిగతా వారందరికీ కూడా గుండెల్లోని గుబులు పుట్టించిందంట ఈ శంఖనాదం అనేది. ఇక్కడ ఏంటి అని అంటే టోటల్ గా కొన్ని మనకి సూచనలు కొన్ని కనిపిస్తున్నాయి. దానివల్ల ఏంటి అని అంటే యుద్ధంలోని ఖచ్చితంగా అర్జునుడికి మరియు తన పక్షంలో ఉండే ప్రతి ఒక్కరికి కూడా ఆ పాండవులందరికీ కూడా యుద్ధంలోని ఖచ్చితంగా కొన్ని సూచనలు ఉన్నాయి. ఒకటి, అది ధర్మక్షేత్రం. అక్కడ ఏంటంటే ఎప్పుడైనా సరే కూడా ధర్మాన్ని దాన్ని ఫాలో అయ్యే వారికి ఖచ్చితంగా యుద్ధంలోని గెలుపు అనేది ఉంటుంది అని. నెక్స్ట్ ఏంటి అని అంటే ఈ రథం, ఈ దివ్యమైన రథాన్ని ఇచ్చింది అగ్నిదేవుడు. అది ఏంటి అని అంటే దశ దిశల్లోని కూడా ఎటుపక్కైనా వెళ్ళి అది శత్రువుని జయించగలదనమాట. అది కాకుండా కపిధ్వజము. కపిధ్వజము అంటే అది ఆంజనేయ స్వామి ఇతని ధ్వజం మీద సాక్షాత్ విరాజిల్లుడై ఉన్నారు. ఎక్కడైతే
ఆంజనేయ స్వామి ఉంటారో, మరియు శ్రీకృష్ణుడే పరమాత్ముడే శ్రీరామచంద్ర ప్రభు. ఎక్కడైతే శ్రీరామచంద్ర ప్రభు ఉంటారో, ఎక్కడైతే తన దాసుడైన ఆంజనేయ స్వామి ఉంటారో, తన భార్య అయిన సీతాదేవి అనగా మాధవి, మాధవి అనంటే భాగ్యలక్ష్మి, తను కూడా అక్కడే ఉంటారు. భాగ్యలక్ష్మి ఇంకా కృష్ణుడు ఎక్కడ ఉంటారో, తన భార్య అయిన భాగ్యలక్ష్మి అంటే మాధవి, మాధవి తలకు భర్త మాధవ. కాబట్టి మాధవుడు ఎక్కడైతే ఉంటారో ఆబ్వియస్లీ మాధవి అంటే భాగ్యలక్ష్మి కూడా అక్కడే ఉంటారు. అండ్ అది కాకుండా శంఖనాదం, అది చాలా చాలా అంటే ఒక్కొక్కరికి కూడా గుండెల్లో గుబులు సృష్టించిందనమాట ఆ శంఖనాదం. అది కాకుండా గాంధీవము, పశుపతాస్త్రము, ఇవన్నీ కూడా అర్జునుడి దగ్గర ఉండింది. అదంతా కాకుండా తన ప్రతి ఒక్క సైన్యం కూడా త్యక్త జీవిత అంటే ప్రతి ఒక్కరు కూడా అర్జునుడి కోసమని మరియు మిగతా పాండవుల కోసం అనేసని వారి జీవితాన్ని సైతం పణంగా పెట్టేశారనమాట. అది కాకుండా ఆ యుద్ధం మొదలైంది ఎప్పుడు అనంటే మోక్షద ఏకాదశి రోజు. ఏకాదశి అనేది కృష్ణుడి తలకు ఫేవరెట్ దినం అన్నమాట. అది అతనికి ఏదైనా సరే కూడా అతని భక్తులు ఏకాదశి నాడు ఏదైతే స్టార్ట్ చేస్తారో అది ఖచ్చితంగా దిగ్విజయంగా స్టార్ట్ అవుతుంది అనమాట. అది కాకపోతే తన భక్తులుగా ఉండాలి. అది కాకుండా భాగ్యలక్ష్మి, నేను ఇంతకు ముందే చెప్పినట్టుగా ఎక్కడైతే కృష్ణుడు ఉంటారో అక్కడ భాగ్యలక్ష్మి కూడా వారితో పాటే ఉంటారన్నమాట. అది కాకుండా మోస్ట్ ఇంపార్టెంట్ ఆఫ్ ఇట్ ఆల్ ఏంటి అని అంటే ఋషికేశ. అంటే ఏంటి అని అంటే మన భౌతికమైన అన్నిటికీ అధిపతి ఎవరు అని అంటే ఋషికేశుడు అనగా సాక్షాత్ శ్రీకృష్ణుడు. అతను ఏ పక్షాన్ని అయితే ఉన్నారో అక్కడ ఖచ్చితంగా యుద్ధంలో గెలుపు అనేది ఖచ్చితంగా వచ్చి తీరుతుంది అనేది మనకి ముందుగానే అర్థమైపోయింది. సో అర్జునుడికి ఇక్కడ ఈ అధ్యాయంలో మనం తెలుసుకోగలిచేది ఏంటి అని అంటే అర్జునుడికి టోటల్ గా 5 బాధలు ఉంటాయన్నమాట. ఒకటి, తన స్వజనులు మీద ప్రేమ, ఆప్యాయత, నా వారి మీద నేను ఏ రకంగా యుద్ధం చేసేది, నా మనుషుల మీదన, నా గురు, నా తాతగారు, వారందరి మీద, ఇంకా నా అన్నా తమ్ముళ్ళు, వాళ్ళందరి మీద నేను ఏ రకంగా యుద్ధం చేసేది అనేసని బాధతోని అతను కుమిలిపోతున్నారు. నెక్స్ట్, నాకు ఎంజాయ్మెంట్ అంటే ఏ రకంగా నేను పోని యుద్ధంలోని గెలిచినా సరే కూడా నేను ఏం ఆనందం పొందగలను, నా స్వజనుల్ని నేను సంహరించుకొని నేను ఏ రకంగా ఆనందం పొందగలను అనేసని దానికోసమని బాధపడిపోతున్నారు. అది కాకుండా ఇది ఒక పెద్ద పాపం అవుతుంది. నా స్వజనులు నేను సంహరించడం అనేది చాలా చాలా పెద్ద పాపము. నేను ఈ పాపాన్ని నేను ఇది చేసుకోలేను అనేసి. అది కాకుండా ఏంటంటే ఫ్యామిలీ ట్రెడిషన్స్, ఇక్కడ అందరికీ కూడా ఎవరు సంస్కారాలు అవంతా ఎవరు నేర్పిస్తారు, ఇంటి పెద్దలు ఎవరిని నేను సంహరించేశాను అంటే వాళ్ళకి సంస్కారాలంతా కూడా ఎవరు నేర్పుతారు. యాక్చువల్గా ఏంటంటే ప్రతి ఒక్క మనిషికి జీవితంలోని 10 రకాల మేజర్ సంస్కారాలు అనేది ఉంటాయి. గర్భధాన సంస్కారం దగ్గర నుంచి తీసుకొని లాస్ట్ది అంతిమ సంస్కారం అనేది, ఇలాంటివి 10 సంస్కారాలు ఉంటాయి. ఇది మనం వేరే క్లాస్ లో చర్చించుకుందాము ఆ 10 సంస్కారాలు ఏంటి అనేసని. సో ఆ 10 సంస్కారాలు కూడా ఇంటి పెద్దలే నేర్పించాలి. కానీ అదే ఆ ఇంటి పెద్దలని నేను సంహరిస్తే ఈ సంస్కారాలంతా కూడా నెక్స్ట్ రాబోయే భావి తరాల వాళ్ళకి ఎవరు నేర్పిస్తారు అనేసని. వీటన్నిటి వల్ల కూడా అర్జునుడికి ఏంటి అని అంటే అసలు అసమంజసమైన పరిస్థితిలో నిరుక్కుపోయారు. ఏది చెయ్యాలి, ఏది చెయ్యకూడదు నాకు అర్థం కావటం లేదు, ఓ కృష్ణ దయచేసి నాకు మీరు మార్గదర్శనం చెయ్యండి అని కృష్ణుడికి పాదాలు పట్టుకొని ఇక్కడ విలపిస్తున్నారు అర్జునుడు. కాబట్టి ఈ 5 రకాల బాధలతోని అర్జునుడు కుమిరిపోతున్నప్పుడు కృష్ణుడు పాదాలు పట్టుకున్నారు కాబట్టి అది అర్జున విషాదంలో ఉన్నప్పటికీ కూడా అదొక యోగం అయింది అది. సో రేపు మనం చూస్తాము మనం అసలు ఎప్పుడు మాట్లాడాలి, ఎప్పుడు మాట్లాడకూడదు అనేది ఒకటి. రెండోది, మనకి లైఫ్ లోని ప్రతి ఒక్కరికి కష్టాలు అనేది మాత్రం ఖచ్చితంగా వస్తాయి. కానీ దానికి సొల్యూషన్ ఏంటి, ఏమైనా సొల్యూషన్ ఉందా, అసలు ఉన్నదని అంటే ఏంటి ఆ సొల్యూషన్. మూడోది, మనం నిజంగానే చనిపోతామా, చనిపోతే దాని తర్వాత ఏమవుతుంది, చనిపోయినాక జీవితం ఏమవుతుంది మనకి అంటే అది కూడా మనం తెలుసుకుంటాము. అండ్ నాలుగోది, మనం ఏదైనా సరే కూడా చెడు మనకి హ్యాబిట్స్ ఉన్నాయంటే దాని నుంచి మనం ఏ రకంగా బయటపడగలము అనేది అది కూడా మనం తెలుసుకుంటాము. అది కాకుండా ఎవరైనా సరే కూడా మెటీరియల్ ప్లాట్ఫామ్ లో పడిపోతున్నారు అని అంటే టోటల్ 8 రకాల మనకి స్టేజెస్ ఉన్నాయి. మనకి ప్రతి ఒక్కరు ఎవరైనా సరే కూడా ఒక చెడు దీనికి హ్యాబిట్ కి గురయ్యారు, లేకపోతే ఏదైనా ప్రాబ్లం లో ఇరుక్కుంటున్నారు అని అంటే అది డైరెక్ట్ గా ఎప్పటికీ అవ్వదు. టోటల్ 8 స్టేజెస్ లో వస్తుంది. ఆ 8 స్టేజెస్
ఏంటది అనేది మనం రేపు చూద్దాం. సో ఇక్కడతో మనకి భగవద్గీత మొదటి అధ్యాయం మనకి పూర్తయింది. మీకు ఎవరికైనా ఏదైనా డౌట్స్ ఉన్నాయి అని అంటే మీరు హ్యాండ్స్ రైజ్ చేయొచ్చు. ఎవరికైనా ఏదైనా డౌట్స్ ఉంటే మీరు హ్యాండ్స్ రైజ్ చేయొచ్చు. దాన్ని మనం కొద్దిసేపు దాకా మనం ఆన్సర్స్ చేసేదానికి ప్రయత్నిస్తాను నేను. హరే కృష్ణ. ప్రసన్న మాతాజీ, ప్రభావతి మాతాజీ, నా వాయిస్ వినిపిస్తుందా మాతాజీ? ఎస్ ప్రభుజీ వినిపిస్తుంది. ఓకే. వెంకట కిరణ్ గారు, హరే కృష్ణ. హరే కృష్ణ అండి. హరే కృష్ణ. నాకు ఒక చిన్న డౌట్ అండి. ఇప్పుడు ఇది ధర్మక్షేత్ర కురుక్షేత్ర అన్నారు కదండి. ఇప్పుడు కురుక్షేత్ర అన్నది నా ఈ అధ్యాయంతో కూడుకున్న డౌట్ కాదు, కానీ కురుక్షేత్ర అన్నది యుద్ధంతో కూడుకున్నటువంటి వాతావరణము. ఇందులో ధర్మము ఎక్కడ? శ్రీకృష్ణుడు ధర్మం పాండవుల వైపు అన్నారు, దాన్ని కొంచెం వివరించగలరు. యుద్ధానికి ధర్మానికి ఏమిటి? అక్కడ యుద్ధంలో హింస ఉంది కదా. ఓకే. సో యుద్ధంలోని హింస ఉన్నది, మరి అలాంటప్పుడు అది ధర్మానికి ఎలాగా అది ఇది కావచ్చు అని. సరే, గుడ్ క్వశ్చన్. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ మర్డరర్స్ ఉంటారు, చాలా మర్డర్స్ చేస్తుంటారు, లేకపోయిందా దొంగతనాలు చేస్తుంటారు. అలాంటి వారికి కోర్టులోని వారికి న్యాయస్థానం అనేది అంటారు దాన్ని. అక్కడ తీర్పు చెప్తారనమాట. వాళ్ళు చేసిన పాపాలకు అన్నిటికీ కూడా శిక్షను విధిస్తారు. కానీ ఎవరు విధిస్తారు అని అంటే దానికి జడ్జి విధిస్తారు. అంటే అతను ఆథరైజ్ పర్సన్, అతనే విధించగలరు. ఎవరు పడితే వారు అంతా కూడా మరణ శిక్ష కానీ లేకపోయింది జైలు కానీ అలాంటిది ఎవరు పడితే వారు చెప్పేదానికి లేదు. కేవలం ఆథరైజ్డ్ పర్సన్స్ మాత్రమే దాన్ని ఇది చేయాలన్నమాట. సిమిలర్లీ ఇక్కడ భగవంతుడు మాత్రమే దానికి ఇది చేయగలరన్నమాట. పరశురాముడు కూడా విష్ణు తలకు అంశం, శక్తి ఆవేశ అవతారం కాబట్టి అతను కూడా క్షత్రియ విహీనులు చేశారన్నమాట. ఎవరైతే చాలా లోభిగా ఉన్న అంటే తప్పుడు మార్గంలో వెళ్తున్న క్షత్రియులందరినీ కూడా సంహరించారు. అండ్ అది కాకుండా ఇక్కడ ధృతరాష్ట్రుల వారు తలకు పిల్లలు ఏదేదైతే పాపాలన్నీ చేశారో అక్కడ ఆ పాపాలకు అన్నిటికీ కూడా విముక్తి కల్పించే దానికోసం, దానికి న్యాయం చేయించే దానికోసం అని ధర్మ మార్గాన్ని చెప్తున్నది ఎవరు అని అంటే సాక్షాత్ శ్రీకృష్ణ పరమాత్ముడు. కాబట్టి అది ఖచ్చితంగా అది ధర్మక్షేత్రమే అవుతుంది. మానస గారు, హరే కృష్ణ. హరే కృష్ణ అండి. ఇప్పుడు కురుక్షేత్రం ధర్మక్షేత్రం అంటున్నారు కదా, రెండింటికి కూడా మీనింగ్స్ అంటే క్లియర్ గా చెప్పగలుగుతారా? కురుక్షేత్రం అనేది అది ప్లేస్ అది. సో కురుక్షేత్రం అనేది ఏంటి అని అంటే అక్కడ కురువులు అక్కడ సామ్రాజ్యాన్ని ఇది చేసేవారు కాబట్టి దాన్ని కురుక్షేత్రం. కాకపోతే ఇప్పటికీ ఆ ప్లేస్ అనేది ఉన్నది కురుక్షేత్రం. ధర్మక్షేత్రం అంటే ఆల్రెడీ నేను చెప్పాను, అది కృష్ణుడు ఎక్కడైతే ఉంటారో ఋషికేశులు, అదే ధర్మక్షేత్రం. ఫస్ట్ పాయింట్ అది. అది కాకుండా మామూలుగా కూడా ఈవెన్ దుర్యోధనుడు మిగతా కౌరవులు కూడా దాన్ని ధర్మక్షేత్రంగా భావించేవారు. ఎందుకనంటే పాతకాలంలోనే అప్పటి కాలంలోనే అక్కడ పరశురాముడు మొత్తం అంతా క్షత్రియ విహీనులు చేసి అక్కడ 5 ధారల్లాగా రక్తం అనేది ఆ క్షత్రియులు అధర్మంగా ఉండే క్షత్రియులంతా కూడా వారి రక్తం ప్రవహించేది. అందుకోసమని ఆ ప్లేస్ ని ధర్మక్షేత్రం అనేసి ముందు నుంచి కూడా చెప్పబడేది. హరే కృష్ణ. చందు గారు, హరే కృష్ణ. చందు మరిశెట్టి గారు, హరే కృష్ణ. నమస్తే సార్. హరే కృష్ణ. చెప్పండి గురుజీ. నమస్తే. చెప్పండి సార్. హరే కృష్ణ. గురుజీ, నాకు చిన్న సందేహం. అసలు దేవుడు అంటే ఎవరు? దేవుడు. ఓకే. సో మనకి భగవంతుడు ఎవరు అనే దాని గురించి మనం రేపు చూస్తాము. మనకి యాక్చువల్ గా దాని గురించి భగవంతుడు అనగా ఎవరు అని అంటే టోటల్ 6 ఆపులెన్సెస్ చెప్పున్నారు మనకి. పరాశరముని అంటే పరాశరముని ఎవరు అని అంటే అతను కృష్ణ ద్వైపాయన వ్యాస మహర్షి తలకు తండ్రి. అతను చెప్పారు ఈ 6 ఆపులెన్సెస్ అంటే ఈ 6 ఐశ్వర్యాలకి అతనితో సరిసమానంగా గాని లేక అతని కంటే గొప్పవారు ఎవరైతే లేరో వారిని దేవాది దేవుడు అని మనం చెప్పచ్చు అని. ఒకటి ఇంటెలిజెన్స్, బ్యూటీ, ఫేమ్ అంటే అతని కీర్తి ప్రతిష్టలు, మరియు
అతని తలకు స్ట్రెంగ్త్ అంటే శక్తి సామర్థ్యాలు, అతని దగ్గర ఉండే ఆస్తి అంతస్తు మరియు అతని వైరాగ్య భావం, ఈ ఆరిట్లోని కూడా ఎవరైతే అంటే అతనికి సరి సమానంగా లేరో, లేకపోయినా అతని కంటే గొప్పవారు ఎవరు లేరో అలాంటి వాళ్ళని భగవాన్ అని పిలువబడతారు అని. అది పరాశరముని చెప్పారు. కృష్ణుడు అతని ఇంటెలిజెన్స్, అతను అందరికంటే కూడా గొప్ప ఇంటెలిజెంట్ పర్సన్ అతను. అతనే భగవద్గీత చెప్పారు. అది అప్పటి కాలంకే కాదు, ఎప్పటికీ కూడా అది పర్మనెంట్ గా ఉండిపోయేది అది. కాబట్టి అతని ఇంటెలిజెన్స్ అతని కంటే మించిన వారు కానీ అతనితో సరి సమానమైన వారు ఇంకెవరూ లేరు. సిమిలర్లీ అతనికి ఉండే అందం, కందర్ప కోటి కమనీయ విశేష శోభం గోవిందమాది పురుషం తమహం భజామి. అంటే ఒక క్యూపిడ్ అంటే ఒక ఏమంటారు కామదేవత, ఒకరంటేనే ఎంతో అందంగా ఉంటారు. అలాంటిది కందర్ప కోటి కమనీయ, అలాంటి కోట్లాది కామదేవతలు కలిస్తే ఎంత అందంగా ఉంటారో అంత అందంగా ఉండేవారంట శ్రీకృష్ణుడు. కాబట్టి అందం విషయంలోని శక్తి, అతను చిటికెన వేలుతోని గోవర్ధనగిరి పర్వతాన్ని ఏకంగా ఎత్తేశారు. కాబట్టి అతని శక్తి అసీమితమైన శక్తి. ఆస్తి, అతని దగ్గర ఎంత ఆస్తి ఉండేది అని అంటే, ఎంత సంపద ఉండేది అని అంటే, అతను 16,108 గోపికలకి 16,108 కోటలు కట్టించారు అతను. ప్రతి ఒక్కరు ఒక్కొక్క కోటలో ఉండేవారు, ప్రతి ఒక్కరితో పాటు అతను ఉండేవారు అనమాట. అంత ఆస్తి మరియు వైరాగ్య భావం. అతనికి ఎప్పుడైతే చెప్పారో, మీరు బృందావన్ కాదండి, మీరు పదండి మనకి మథురాకి వెళ్ళాలి అని చెప్పని అక్రూరుల వారు ఎప్పుడైతే పిలిచారో, మిమ్మల్ని అక్కడ కంసమామ మిమ్మల్ని పిలుస్తున్నారు, మీరు రావాల్సిందే అని అంటే, సరే ఓకే అన్నారు. వెంటనే రథం ఎక్కి బయలుదేరి వెళ్ళిపోయారు. లేదు నేను ఇంకొక రోజు ఉంటాను మా అమ్మతో పాటు మా నాన్నతో పాటు అని ఎప్పుడు చెప్పలేదు. కాబట్టి ఈ రకంగా 6 దీంట్లోని కూడా అతనికి సరి సమానమైన వారు గాని, అతని కంటే గొప్పవారు ఇంకెవరు లేరు. కాబట్టి అతను దేవాది దేవుడు. ఓకే, రాజసుధా గారు, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. మీరు ఇక్కడ ద్రోణాచార్యకి దుర్యోధనుడు అడుగుతారు కదా, ద్రుపద పుత్రుడికి కూడా మీరే గురువు అని. అది నాకు డౌట్ ఉంది. ద్రుపద అండ్ ద్రోణాచార్య ఇద్దరు కూడా ఫ్రెండ్స్, వాళ్ళిద్దరికి పడదు. అతను ఒప్పుకున్నాడా ఇతనికి గురువుగా ఉండడానికి? ఓకే, సో ఇది మనకి మహాభారతంలో మనం చూస్తాము. ఏంటి అని అంటే, ద్రుపదుడు యాక్చువల్గా ద్రుపదుడికి ఇతనికి ద్రోణాచార్యుల వారికి అంటే జస్ట్ అభిప్రాయ భేదం లాగా ఉండేది. ద్రోణాచార్యుల వారు చిన్నప్పుడు ద్రుపదుడి తలకు ఫ్రెండ్ అనమాట, రాజ్యాన్ని రాసిస్తానని అంటారు. కానీ ఆఖరికి అతను మాట తప్పుతారు. దానివల్ల వాళ్ళిద్దరికీ కూడా మాట భేదం అనేది వచ్చింది. కాబట్టి ఇతను ఏం చేస్తారు అని అంటే, మొత్తానికి అతన్ని అవమానించాలి అనేసని అర్జునుడిని బాగా గొప్ప ధనుర్ధారి యోద్ధగా తయారు చేసి పంపిస్తారు, ద్రుపదుడిని ఓడించమని చెప్పని. ద్రుపదుడు చాలా చాలా గొప్ప యోధుడు అతను. కాబట్టి అంత గొప్ప యోధుడిని కూడా అర్జునుడు బంధించేసి తీసుకొని వస్తాడు ఇతను ద్రోణాచార్యుల వారి ముందు. కాబట్టి దాని మీద అతను పగ తీర్చుకోవాలి అనే ఉద్దేశంతో అతను ఒక యజ్ఞం చేసి, యజ్ఞంలోనే మనకి ద్రౌపదీదేవి మరియు యాజ్ఞసైని అంటారు ఆవిడ్ని, అంటే యజ్ఞం నుంచి పుట్టుకొని వచ్చారు ఆవిడ. కాబట్టి ద్రౌపదీదేవి మరియు ఇతను దృష్టద్యుమ్నుడు ఇద్దరు కూడా వస్తారనమాట. కానీ అయినప్పటికీ కూడా ఎప్పుడైతే అతను కాకపోతే చాలా గొప్ప బ్రాహ్మణుడు అనేవారు ఏంటి అని అంటే, ప్రతి ఒక్కరిని సరి సమానంగా చూడాలన్నమాట. సో అందుకోసం అతను ఏం చేస్తారు అని అంటే, ఇది శత్రువుతలకు కొడుకు వచ్చినా సరే కూడా అతను కూడా విద్య నాకు నేర్పించండి అని ఎప్పుడైతే అడుగుతారో, ఇతను కాదు అని అనకుండా అతనికి కూడా విద్యా బోధన అనేది చేస్తారు. హరే కృష్ణ. నీలిమా గారు, హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, దండకు ప్రణామ్. హరే కృష్ణ మాతాజీ, చెప్పండి మాతాజీ. ప్రభుజీ, నాకు ఒక డౌట్ ఏంటంటే, మనము పునర్జన్మ అనేది ఎలా ఉంటది అని ఎలా చెప్పగలము నమ్మలేని వాళ్ళకి? ఓకే, సో అది మనం రేపు చూద్దాం మాతాజీ. చనిపోయినాక ఏమవుతుంది అనే దాని గురించి మనకి రేపటి చాప్టర్ లో వస్తుంది. ప్రభుజీ ఇంకోటి ఇందులోనే ఒక డౌట్. మీరు అన్నారు కదా 16,108 మంది అని. అయితే అందులో 108 మంది ముఖ్యం అంటారు, మళ్ళా అందులో కూడా అందరిలోకి 8 మంది అష్టసకులు అది అంటారు కదా. అయితే ఆ 8 మందిలో ఇప్పుడు ఈ రాధారాణి ఉన్నారా లేరా?
8 మంది ప్లస్ రాధారాణి, అష్టసఖి ప్లస్ రాధారాణి. రాధారాణికే మెయిన్ గా వీళ్ళు అష్టసఖులు ఉండేవారు, రాధారాణికి సహాయం కోసం అనేసని. సో రాధారాణి ప్లస్ అష్టసఖి. హరే కృష్ణ. మౌనిక గారు హరే కృష్ణ. గుడ్ ఈవినింగ్ ప్రభుజీ. హరే కృష్ణ మాత, చెప్పండి. యుద్ధానికి కారణం ఏంటి ప్రభుజీ? ఏ యుద్ధం మాతాజీ? కురుక్షేత్ర యుద్ధమా? అవును ప్రభుజీ. కురుక్షేత్రంలోని బేసికల్లీ వారందరికీ కూడా వీరు పాండవులు వారు తన దీంట్లోని వాళ్ళు ఆర్జించుకున్నది ఆ ఇంద్రప్రస్థము. కానీ ఇంద్రప్రస్థాన్ని కూడా వాళ్ళు చేపట్టుకున్నారు. పోనీ పర్వాలేదు, వీరంతా కూడా దాన్ని పెద్దగా ఇదిగా తీసుకోలేదు. కానీ ద్రౌపదీ దేవిని వస్త్రాపహరణం చేసి వారిని ఆ రకంగా అవమానించాలి అని అనుకున్నారు. అది వారు చేసిన పెద్ద తప్పది. అది కాకుండా వీరు క్షత్రియులు, వీరు యాక్చువల్గా వీరికి కోసం అనేసని ఇతను యాక్చువల్గా చక్రవర్తి, ఇతను మామూలు రాజు కూడా కాదు, ఇతను చాలా పెద్ద చక్రవర్తి యుధిష్ఠిర్ మహారాజు. ఇతని కోసం అనేసని కాదు, యాక్చువల్గా వీళ్ళు ఏంటి అని అంటే క్షత్రియులు కాబట్టి వీరికి 5 గ్రామాలను అడిగారు. అది కూడా ఇవ్వకుండా, వీరికి ఏది ఇవ్వకుండా మొత్తం అంతా కూడా వారే మొత్తం అంతా సింహాసనం తీసేసుకోవాలని మొత్తం అంతా కూడా ఆ రకంగా చేశారు. వీళ్ళని పూర్తిగా వీళ్ళని తొక్కిపడేసినట్టుగానే అనొచ్చు మనం. కాబట్టి వీళ్ళకి అది కాకుండా మొత్తం అంతా కూడా వీరు ధృతరాష్ట్రుల తరకు పుత్రులు ధార్తరాష్ట్రులు చేసేది అంటే అన్యాయము, అది ఏది కూడా కరెక్ట్ అయినది కాదు. కాబట్టి వారందరికీ కూడా న్యాయం అనేది జరగాలి, ఇది మార్గాన్ని అనుసరించాలి అనే ఉద్దేశంతో అక్కడ యుద్ధం అనేది జరిగింది. శ్రీనివాస్ గారు హరే కృష్ణ. నమస్కారం గురుగారు, నా పేరు శ్రీనివాస్. హరే కృష్ణ. ఓకే, భగవద్గీత అంటేనే ఒక ట్రూత్, ఓకే, ఒక సత్యం, చాలా గొప్ప జ్ఞానం. మనం అదే ఏంటి అంటే భగవద్గీత అంటే మనం ఎలా జీవించాలి అది తెలుసుకోవడం చదువుతూ ఉంటాం. చదివేటప్పుడు ఫస్ట్ మనకు అర్జున విషాదయోగం వస్తుంది. అర్జున విషాదయోగం అంటే నేను చదువుతున్నాను గురువు గారు. ఓకే. చదివేటప్పుడు